เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวน มิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอด จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ขอเชิญร่วมทำบุญทอดกฐิน และวางศิลาฤกษ์ศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา หมู่ที่ 3 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันที่ 12 ตุลาคม 2565 เวลา 13 นาฬิกา 39 นาที เนื่องด้วยที่พักสงฆ์เหล่ามณฑา ได้เริ่มก่อสร้างมาตั้งแต่วันที่ 17 มิถุนายน 2565 เพื่อเป็นสถานที่ประกอบพิธีทางพระพุทธศาสนา และเป็นศูนย์รวมจิตใจของศรัทธาประชาชนทั่วไป โดยจะได้ทำการสร้างเสนาสนะถาวรวัตถุที่มั่นคง ให้เหมาะสมกับที่จะยกฐานะเป็นวัดในพระพุทธศาสนาสืบไป ดังนั้นจึงมีผู้มีจิตศรัทธาร่วมใจกันบริจาคทุนทรัพย์ โดยเครือข่ายการเผยแผ่ธรรมะของคณะสงฆ์คลื่นสีขาวทั่วทุกสารทิศ ตลอดจนศรัทธาประชาชนทั้งหลายทั่วไปทุกคน ตั้งกุศลเจตนาในการทอดกฐินสามัคคี และวางศิลาฤกษ์สร้างศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา ตามกำหนดการดังนี้ วันที่ 5 ถึง 11 ตุลาคม 2565 เป็นวันตกแต่งดาษ เตรียมสถานที่ วันที่ 12 ตุลาคม 2565 เป็นวันทอดกฐิน และวางศิลาฤกษ์ เวลา 8 นาฬิกาถึง 12 นาฬิกา เปิดโอกาสให้ศรัทธาประชาชนทำบุญตามอัธยาศัย และร่วมตอกไม้มงคลตามกุศลเจตนา เวลา 11 นาฬิกา ถวายเพลพระสงฆ์ และเลี้ยงอาหารประชาชนแบบโรงทาน เวลา 12 นาฬิกา 30 นาที เริ่มแห่ต้นกฐินสามัคคีแต่ละสายบุญ และแห่แผ่นศิลาฤกษ์ เวลา 13 นาฬิกา 30 นาที ประกอบพิธีวางศิลาฤกษ์ และทอดกฐิน ในโอกาสอันเป็นบุญกุศลแห่งการสร้างวัดใหม่ และทอดกฐิน พร้อมวางศิลาฤกษ์สร้างศาลาการเปรียญครั้งนี้ จึงขอกราบนิมนต์พระสงฆ์ ครูบาอาจารย์ และเชิญชวนศรัทธาพุทธศาสนิกชนทุกท่าน ได้ร่วมบุญตอกไม้มงคลปฐมฤกษ์ เป็นมหามงคลอันยิ่งใหญ่ ในวันที่ 12 ตุลาคม 2565 นี้ด้วย ขออำนาจคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ตลอดจนพระสยามเทวาธิราช ด้วยอำนาจเดชเดชะ เทวาอารักษ์ รุกขเทวดา ภูมิเทวะ พระแม่ธรณี คุณพ่อ คุณแม่ จงแผ่ไพศาลด้วยบุญแห่งการให้ทานของท่านทั้งหลาย จงเป็นพลวปัจจัย ส่งเสริมสนับสนุนให้เศรษฐีใจบุญ นายทุนใจดี และผู้มาร่วมงานทุกๆ ท่าน จงมีอายุ วรรณะ สุขะ ปฏิภาณสมบูรณ์ ตลอดกาลนานเทอญ สาธุ พฤษภกาสร อีกกุญชรอันปลดปลง โททนเสน่งคง สำคัญหมายในกายมี นรชาติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา วัดพระธาตุดอยน้อยพันปี รสดีแคนตาลูปลำไย กวางชนเลื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสิ้น ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาสาธุชน นักศีลนักบุญคุณดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย แตกตื่นมืนต๋าขึ้นมาก็ลองมาเปิดวิทยุฟังนะ รายก๋านนี้ก็คือรายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพ เก้ากับผมตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกับป้อออกศรัทธาอีกเช่นเคย วันนี้เป๋นวันเสาร์ ศรัทธาญาติโยม ศุกร์เอาเหล้า เสาร์เอาหน่วย จะมีกิจกรรมเนาะ กิจกรรมไหว้พระรับศีลยกวัดมาบ้าน โอ้ เดี๋ยวนี้ฝนอ่อยเนาะ ศรัทธา ตี้ตุ๊ลุงอยู่นี่นะ ฝนอ่อยสิ ฝนตกสิสิ ก็ไปต๋ามธรรมชาตินะ เจ้าหั่งมากำย่างไป เดี๋ยวเริ่มอ่อยมาแถมแล้ว วันนี้มาปบมาปะกั๋นในวันเสาร์ตี้ 24 แล้วเนาะ วันนี้ว่า 23 วันนี้ 24 กันยา พ.ศ. 2565 เข้ามาแล้ว ศรัทธา แถมกี่วันเดือนกันยาก็จะจากเฮาไป เดือนตุลาก็จะเข้ามา เอ้ยเนาะ เดือนแห่งก๋านกิ๋นก๋านตาน งานบุญกฐิน อะหยังหลายอย่าง ออกวัสสาละพระเจ้านะ ปู๊นวันตี้ 10 ปู๊นก่อน ออกวัสสาเนาะ ไก๋อยู่ แล้ววันนี้ก็เป๋นวันโกน หมายความว่าวันนี้เป๋นวันห่างวันดา วันพูกจะเป๋นวันศีล เดือน 12 จะดับแล้วเน่อ พูกนี้นะ ใผยังกึ๊ดใจ๋ได้ใฝ่ใจ๋เติงหาญาติกาวงศา วันพูกเต็งคืนเปิ้นจะปิ๊กแล้วเน่อ อย่าตานโก้เข่าหื้อตังญาติกา มีเวลาโอกาสแถมศีลนึ่งพูกเนาะ ก็กึ๊ดใจ๋ได้จะตานก็เจิญ เอา ต่อไปก็ตกลง ก่อนตี้จะเอิ้นเอ่ยไปตังสถานีวิทยุนะ ตุ๊ลุงก็จะได้มาไหว้พระ แล้วก็สวดมนต์กั๋นเน่อ เป๋นเบื้องต้นเนาะ ก็เดี๋ยวเฮาก็ทำกิจกรรมนะ เอา พร้อมแล้ว กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นเบื้องต้นปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งได้มาปกป้องคุ้มครองฮักษาวัดวาอารามข่วงแก้วตังสาม และก็ฮักษาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา ขอหื้อมีสง่าราศีงอกงามไพบูลย์ในพระศาสนา เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้านะ เป๋นเนื้อนาบุญศรัทธาได้มาไหว้สาสักการะปู๋จากราบไหว้เนาะ ป้อหลวงแม่หลวงเขาก็ดี ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ กิ๋นข้าวลำกิ๋นน้ำลง อยู่เป๋นก๋ำลังใจ๋หื้อกับลูกหลานตานเต้า และขอส่งกระแสจิตนะ ส่งก๋ำลังใจ๋ ความปรารถนาดีไปยังอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ติดตั๋งติดเตง ก็ขอเอาวิทยุเป๋นกู้เป๋นกิมฟังน้ำฟังธรรมไป จะนั้นน่ะเน่อลุงเน่อ จะนั้นน่ะ แล้วก็ขอเป๋นก๋ำลังใจ๋หื้อศรัทธาญาติโยม ป้อก๊านายขายก็ดี ลูกหลานตานเต้า จะขับรถขับลาไปเหนือไปใต้ ไปตางใดก็ต๋าม ขอเดินตางแคล้วคลาดปลอดภัย ทั้งขาไปและขากลับ ฝนตกถนนลื่นนะ อันตรายมันมากมี บ่ว่ากลางคืนกลางวันอันตรายมันมากมี แต่ว่าฝนตกเนี่ยนะ มันเป๋นองค์ขลุงหื้อหน่อยนะ ศรัทธา แล้วน้ำมันเต้าเอ้ยนะ แล้วรถยนต์นะขี่มาโวยก็ดี รถเครื่องก็ดี มันปัดเน่อ ศรัทธา มันตกน้ำมันปัดนะ ดีบ่ดีก็จะเผลอเอ้ยเนาะ ศรัทธาเนาะ อันนั้นก็ก่อยขับก่อยขี่ไป มาเถิงจุดหมายปลายตางเหมือนกั๋น บ่ว่าจะจ๊าจะโวยก็แล้วแต่นะ เอาละ ต๋อนนี้ไปตุ๊ลุงจะเอิ้นเอ่ยไปตางสถานีวิทยุกั๋นเน่อ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเจ้าข้าตังหลายได้ฟังเถิงจ้องเถิงบ้าน ขอบคุณสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมาช่วงเวลาตี 3 เถิง 5 โมง ทุกวันนะ ตั้งแต่เถิงวันนะ วันเตาะนะ ก็ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเตปเนอะ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมาจารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ องคหลวงในเมือง ก็ฟังกั๋นไป ท่ามกลางฝนตกฟ้าฮ้องกา ตะนี้บ่ฮ้องเนอะ ฝนตกอย่างเดียว เอา ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูสุจิตานุรักษ์ ด็อกเตอร์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเนอะ ขอบคุณตุ๊ปี้เจริญ โชติธัมโม ตุ๊ปี้อมรเทพ อุปสันโต ตุ๊ปี้โจ้นะ สัญญาณก็ชัดเจนดีเนาะ ว่าเมืองฝาง แม่อาย ไชยปราการ ฟังชัดเจนดี ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนานะ ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ คุณรุจิสมบัติ เงาคำนะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลขวางเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาธรรมาจารย์ท่านพระครูวาปี วรมณิต ท่านพระอาจารย์ชวลิต ชัยวังโส โซนใต้นี่ก็ฟังกั๋นไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมตังหลาย ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่มเนอะ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เนอะ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านปลัด ตึงอุทัย ตึงสองอุทัยตวยนะ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเนอะ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ นะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง นะ ขอบคุณสถานีวิทยุน่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์ คุณรุ่งนิรันดร์ ปันดอนตอง และขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เนอะ นะ อันนี้เป๋นรายจื้อของสถานีวิทยุแต่ละคืนนะ ญาติโยมตังหลาย ตี้เฮาได้มีบุญหูได้ฟังก็ย้อนเปิ้นนะเนอะ ถ้าหากว่าเฮามีเปิ้นนี่ก็ตุ๊ลุงอู้ดีปานใดก็ต๋าม พระสงฆ์องค์เณรอู้ดีปานใดก็ต๋าม ตึกห้องสี่เหลี่ยม มันพดผิวไปไหนอะเนอะ ก็เปิ้นก็ก้องสัญญาณไปนะ ศรัทธา ฉะนั้นก็วันนี้มาอู้มาจ๋าท่ามกลางฝนตก ฝนตกก็หลับดีโลนะ แต่บางตี้บางแห่งอาจจะมีฟ้าฮ้องก็อันตรายเนอะ ศรัทธาเนอะ ถ้าฝนตกแล้วฟ้าฮ้องนะ ปิดอันโทรศัพท์เนอะ ถอดปลั๊กโทรทัศน์เนาะเอ๋เนอะ อันตราย ฟ้าแพะฟ้าผ่าเนี่ยนะ ศรัทธา แต่พื้นที่ใดมีฝนก็ฟังกั๋นไปเนาะ ฟังแก้ง่อมแก้เหงากั๋นไป แต่ตุ๊ลุงนี่ฝนตกสิ ฝนตกสิก็ตกบ่หลายก็นะ ตกสิๆ หมอกฝนซึ่งฝนปลูกพริกอะเนาะ โอ้ วันนั้นไปจ้วยงานตี้เปิ้นปลูกต้นไม้ตี้ฌาปนสถานบ้านดอยหล่อ ต้นลบฮอยมือปลูกแล้วก็ฝนตกมาใส่ จับดีล้ำเนาะ ดินดำลิ้วห่อ ดินเปิ้นงามนะ เกิน 2 ปี๋ 3 ปี๋ก็ได้อยู่โฮมละ ปลูกไม้หยังหลายอย่างเนาะ ศรัทธาญาติโยมตังหลาย มันตกยามเจ๊าบ่ได้นะ หล้าม่านมันก็จะหายไป หายไปเนี่ย ฝนเนี่ยมันเอี้ย ตกไอ้ยามเจ๊า ค่ำมา ก๋างวีก๋างวันมาก็หื้อยั้ง เปิ้นมีก๋านมีงาน เปิ้นจะได้กิ๋นโมนตานหวานเนาะ ฝนตกมันก็กิ๋นจอบตานจอบนะ ศรัทธาเนาะ ฝนตกก็กิ๋นจอบตานจอบไป แล้วก็เฮาก็จะได้กิ๋นได้ตาน พูกก็วันศีลแต๋มแล้ว วันศีลเดือน 12 จะดับ ก็จะมีก๋านมีงานหลายวัดหลายวา พ่องก็กิ๋นสลากหากไม้ พ่องก็ตานตุ่นเงินตานสังกั๋นไป วาระโอกาสเดือน 12 นะ วันนี้ก็จะมีหลายวัดตวยเนาะ เอาละ ไปอู้นักอะตวย ต๋อนนี้ไปก็จะได้ทำกิจกรรมกั๋นเน่อ แล้วตุ๊ลุงก็มีเตสน์ธรรมนะ เอามรดกธรรมมาเตสน์หื้อมันเปิง ภูมิได้มาแล้วนี่นะ พูกก็เป๋นวันติ๊ด ก็บึดก็จะมาตี้ 6 โมงเนาะ วันนี้วันเสาร์ 2 ทะเลินเนาะ ต๋อนเจ๊านี่ก็มาตางเมืองฝาง แม่แจ่ม เมื่อค่ำบึดก็ 6 โมงเถิง 2 ทุ่มก็ไปตางแม่ขจารโมเดิร์นเรดิโอนะ ตางเวียงป่าเป้า แล้วก็สองสถานีอันใดกับอันนี้ก็วัดห้วยตองสักเนาะ เอาแล้วเน่อ ศรัทธา เกียมเน่อ เกียมโต กิจกรรมยกวัดมาบ้านนะ ก็จะได้ทำกิจกรรมต๋ามแบบเบาโบราณ ต๋ามตี้ตุ๊ลุงได้ทำมา อี่ป้ออี่แม่บ่ได้ไปวัดแต่หึงเอาอี้นะ เฮาก็จู้เอาเนี่ยเนาะ ศรัทธาเนาะ พูกก็วันศีลละ จะได้โยงขันแก้วตังสามพร้อมกั๋นกั๋นเน่อโลงเน่อ พร้อมแล้วบ่ อ้าว ปู่จ๋ารย์ว่าไปเลย นะมามิ พุทธัง คุณะสะกะรันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง อัจจะโย โน ภันเต อัจจะกะมะ ยะถา พะเล ยะถา มูละเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆาเตสุ รัตเนจะ อะตีเต วะ ปัจจุปันเน วะ อะวิวายะติ วะ ระโห วะ กาเยนะ วะ วาจายะ วะ มะนะสะ วะ ปะมะตัง วะ อะกาละวัง วะ อากาสิมหาติสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคันหาตุ ขัมมันตุ สัพพัง โตสัง อะยะติง สังวะริสสะมะนะ ปุณเณวัง กะริสสามะ สัญจิจะ โตสัง อะสัญจิจะ โตสัง สัพพัง โตสัง ขะมันตุ โน เอาแล้ว จบไปอย่างนี้แล้วโลงเอ้ย เอา ต่อไปเฮาก็จะได้สูมาเข้าภิกขาหารเน่อ ว่าพร้อมกั๋นไปเลย นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจะ ปะมะเตนะ วะ อะสัญจิจะ ปะมะเตนะ วะ กายะกัมเมนะ วะ วจีกัมเมนะ วะ มโนกัมเมนะ วะ อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมันตุ โน ตุติยัมปิ ตติยัมปิ นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจะ ปะมะเตนะ วะ อะสัญจิจะ ปะมะเตนะ วะ กายะกัมเมนะ วะ วจีกัมเมนะ วา มโนกัมเมนะ วา อตีตโตสัง ปัจจุปันนโตสัง สัพพังโตสัง ขมันตุโน แล้วไปแถมอย่างนั่นแหละลุงเอ้ย ตั้งใจ๋กั๋นหน่อยเน่อ เอาต่อไป โยงเข้าพระเจ้าเน่อ อิมัง โอทานะปิณฑาทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุโน เอาแล้ว จบไปแถมอย่างนึ่งแล้วลุงเอ้ย ปู่ลาม ปู่ลาม นะครับ เฮาตังลุ่มเขาบ่ได้ยินอะนะ ศรัทธาเฮาตังหลาย ต่อไปก็โยงเข้าบาตรเน่อ ป้อลามเอิ้นไปแล้วเนาะ สาธุ โอกาสะ โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย กำต่างๆ ก็มีเปงเต้าอี้ ต่อนี้ไป เฮาลุก ลุก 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 ลุกไปไหนปู่จ๋ารย์ ก็ลุกไปตั้งแถวเน่อ จะใส่บาตรกั๋นแล้ว ไปตั้งแถวปู๊นเน่อ โฮงหลวงครูบาปู๊นเน่อ นะ ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงเตวดาอยู่แถวหลัง แน่ แล้วก็ปากั๋นถอดแคปถอดเกิบไปเน่อ ใผมีหมวกก็ถอดกุ๊บ ใผซุบแคปก็ถอดรองเท้า เอา ภาชนะเข้าลุนบาตร ขะโยม ขะโยม ไม่น่าหมด แก้ว คำ ม้าม จู๊ ข้า ละอ่อนหมู่นี้สูไปไหน โอ้ย ไปนั่งกุ้มงุ่มกั๋นอยู่หั้นเนาะ มันมากดไลก์กดลาวอะ กดไลก์กั๋นเนาะ ปากั๋นเซาะหากะ กะละมังถังเป๊ะ จ้วยกั๋น จ้วยกั๋น อ้าว แล้ว ปู่ลาม เอาสวยไป นิมนต์ตุ๊ลุงทาเขาลุกมา ตุ๊ลุงทา เอาละเน่อ ต๋อนนี้ตั้งอกตั้งใจ๋เน่อโลงเน่อ โอ้ย วันนี้คนมานักมาหลาย ตึงจายตึงญิงเนาะ โอ้ เอา วันนี้เปิ้นตุ๊ดกั๋นมาหลายปี๋ วันนี้คนหลาย หอเขาสาปี๋นี้คนหลายเน่อ ท่าน สจ. ก็มา ท่านนายกก็มา รองนายก ป้อหลวงชมรม กำนัน ผู้ใหญ่บ้าน ผอ. เปิ้นก็มานี่ ป้อน้อย ป้อหนาน ป้อจ๋ารย์ ละวัด ใผบ่ขาดสักคน อยู่กั๋นระยะห่างหน่อยเน่อ เอา กะละมังถังเป๊ะพร้อมแล้วเนาะ โยงเข้าติดโหติดเก๊าเนาะ ลำเปิงว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาพระศรีอารย์ในอนาคตกาลโน้นเทอญ สาธุ เอาละเน่อ ต๋อนนี้ตุ๊ลุงทาเขาเตียวแล้วเน่อ เดินแล้ว เดินแล้วนะ ศรัทธาตังหลาย เปื้อความเป๋นก๋านเคารพต่อครูบาอาจ๋ารย์ตี้เดินด้วยเท้าเปล่า ถอดแคปไปเน่อ สุโขโหมะ สุโขโหมะ ไปใจ๋ๆ เน่อ จะไปอู้ก๋านเงียบนะครับ โอ้ เข้าลุนบาตร เข้าลุน เปื้อตี้ตุ๊ลุงทาเปียะ มีไหน ขะโยม ขะโยม โอ้ เข้าใจ๋ เข้าใจ๋นะ ถอกเข้าใส่กระสอบก้านี่ ถอกเข้าใส่กะละมังถังเป๊ะ ว่าประกบเลย ประกบเลย คนมาหลาย ตุ๊เจ้าพระนายมีหน่อยเดียว มันสมดุลกั๋นดะ เอา ใส่เข้าบาตรกั๋นไป เตียวไปจ๋นสุดป๋ายนะ โอ้ ใค่นักใต้ไปเน่อ นักตางหัวหน่อยเน่อ ตางใต้นี่ลูกหล้าโคฮอมอะดู โอ้ ไปบาตรสองบาตรก็เต็มบาตรแล้ว ในเมื่อว่าครูบาอาจ๋ารย์ฮับบาตรมาเป๋นตี้เรียบร้อยนะ ขึ้นอยู่บนแต้นสังนั่งเป๋นตี้เรียบร้อยละ ศรัทธาเฮาเข้ามาในศาลาวิหารเน่อ อ้าว ใผตี้เข้าตี้มือก็ล้างตี้ก๊อกหั้นก็ได้ ริมกิ๋นหื้อก็ได้ บ่เป๋นหยังเน่อ เข้ามาตังในจะไปนั่งผิดตี้นะ กั๋นนั่งผิดตี้มันสลุงมันปัดกั๋นนะ ศรัทธาเนาะ เฮานั่งตี้ไหนตี้หั้นเน่อ ปี๋หลายน้องนัก วันนี้เฮาจะได้เริ่มเน่อ จะได้เริ่มทำพิธีแล้ว สงบกั๋นเน่อ ระงับฮับปากเน่อ ต่อไปน้อมจิตน้อมใจ๋ เบนหน้ามาตังพระประธานในวิหารศาลาปี้เน่อ ต่อนี้ไปก็จะได้เริ่มพิธีละนะ โอ้ วันนี้ต้าน ผอ. เฮามาเนาะ เฮาจะได้เจริญปอน อาจจะได้ขอต้าน ผอ. มาเป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัยนะ เอาปู่ลาม ปู่ลาม จุดเตียนชนวนตั้งมั่นไว้ก่อนเนาะ เอาละเน่อ ศรัทธาเฮาเน่อ น้อมจิตน้อมใจ๋เน่อ เจริญ ขอเจิญต้าน ผอ. โฮงเฮนเฮา ได้เป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัย ทุกท่านประนมมือเน่อ ในเมื่อว่าต้าน ผอ. โฮงเฮนเฮาจุดเตียนธูปปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อย ผู้จ้วย ผู้จ้วย เกณฑ์ขันศีลหื้ออันตุ๊ลุงทากำนะ เอาละเนาะ เมื่อทุกอย่างเรียบร้อย ปู่จ๋ารย์ว่าไปเลย มันหล้าแล้ว ไฟไหม้หลงเข้าต้อมแตนเหมือนขา เปิ้นจะไปก๋านกั๋นอยู่ เออ เอาเลยนะ เอาละเนาะ ต่อนี้ไปเน่อ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่เขาตั้งอกตั้งใจ๋กั๋นนี่เอาแต๊นะ เฮาจะได้อาราธนาศีล แล้วก็ฮับศีลกั๋นเป๋นลำดับต่อไปเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจสิกขาปทานิ สีเลนะ สุขติง ยันติ สีเลนะ โภคสัมปทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปันศีลไปเป๋นตี้เรียบร้อย ฮักษาไว้ดีๆ นะโลงเน่อ ไปเสียมันหาย ถ้ามันหายก็บ่เป๋นหยัง เสาร์หน้าตุ๊ลุงก็มาปันแถมอันนั้นเนาะ เป๋นธรรมดา ฮักษาไว้ ศีลเป๋นอาภรณ์ตี้งดงามเน่อ ศรัทธา ถ้าใผมีศีลนี่นะ ผู้นั้นจะมีสุข มีความสุขตลอดปี๋ ตลอดวัน ตลอดเดือนเน่อ ถ้าว่าเฮามีศีลเนี่ย อยู่ร้อนฮ้อนตุ๊กข์เน่อ ศรัทธาเนาะ นะ ฉะนั้นมีศีลห้าประดับจิตประดับใจ๋ไปนะ เอาละ ต่อนี้ไป ศรัทธาญาติโยมตังหลาย ขอนิมนต์ตุ๊ลุงทาสวดอันนี้กำลอ สวดหยังอะมะ ก็สวดอันเนี้ย สวดนกยูงอะ พญานกยูงทองอะ อ้า ได้กะ ได้กะ เอา ต่อนี้ไปจะได้สวดพญานกยูงทองเน่อโลงเน่อ พญานกยูงทองนี่เปิ้นจะไปออกสอดลาหากิ๋นในเถินในป่านี่นะ เปิ้นจะต้องสวดบทนี่เน่อ ศรัทธาเนี่ย โมหปริตรเนี่ย หรือว่าบทสวดอุเตอเปนี่นะ ตุ๊ลุงจะว่าไปก่อนเน่อ ศรัทธาเนี่ย อุเตตะยัญจักขุมา เอกราชา หริสสะวัณโณ ปะทะวิปะภาโส ตัง ตัง นะมัสสามิ หริสสะวัณณัง ปะทะวิปะภาสัง ตะยัสสะ กุตตา วิหาเรมุ ทิวะสัง เย พรหมณา เวตะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อเปตะยัญจักขุมา เอกราชา หริสสะวัณโณ ปะทะวิปะภาโส ตัง ตัง นะมัสสามิ หริสสะวัณณัง ปะทะวิปะภาสัง ตะยัสสะ กุตตา วิหาเรมุ รัตติง เย พรหมณา เวตะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วาสะมะกัปปะยิติ โมระปะริตตัง เอาแล้ว สวดโมหปริตรพญานกยูงทองจบลงไป ศรัทธาญาติโยมตังหลายนะ ไปตี้ไหนตังใดก็ต๋าม วันนี้ตลอดทั้งวัน ไปเหนือไปใต้ ขึ้นใต้ล่องเหนือจะใดก็ต๋าม ขอหื้อเดินทางแคล้วคลาดปลอดภัยนะ บ่มีอุปสรรคอันใด ตลอดเถิงจะไปติดต่อประสานงานต่างๆ ขอมีผลสำเร็จเน่อ นะ และเดินทางแคล้วคลาดปลอดภัย ต๋อนนี้ไปจะไหว้กุนโลมเน่อโลงเน่อ ไหว้กุนโลมน่ะ กุนหยังต่างๆ มันมีกุนหมดอะนะ ข้าวมีกุน น้ำมีกุน แดดมีกุน ฝุ่นมีกุน มีกุนกู้อย่างนะ ฉะนั้นเดี๋ยวว่าพร้อมกั๋นไปเลยเน่อ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วไก่เก๊าเกศา ผู้ข้าตังหลายก็ขอนมัสก๋านคุณพระปิตามี 21 คุณพระมารดามี 12 คุณพระแม่โพสพมี 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณพระอาจารย์ คุณอาจารย์ 10 คุณกรรมฐานแปด คุณไฟมีหก คุณลมมีเจ็ด คุณแม่ธรณีมี 21 คุณพระคงคามี 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณอักขระ 33 คุณศีลห้า คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณจตุปาริสุทธศีลมี 27 คุณอักขระ กุณอรหันตา คือมรรคสี่ผลสี่นิพพานนึ่งรวมเป๋นเก้า กุณอัสสะสะวะปัสสะสานิสาวาสะอัสสะ กุณพระวิหาร 84,000 หลัง กุณพระมหาเจดีย์เจ้า มี 84,000 ดวง ผู้ข้าตังหลายก็ขออาราธนากุณตังหลายเหล่านี้จุ่งได้ มาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ เมื่อผู้ข้าเจ้าตังหลายได้ดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าตังหลายก็ขออาราธนากุณเจ้าตังหลาย จงมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ไหว้กุณโลมเนาะ ก็เรียบร้อยไป ต่อไปหยังแหมตุ๊ แผ่เมตต๋าเนาะ กำนี้นะ จะแผ่เมตต๋าแล้วก็อิตังยังกิญจิเป๋นลำดับต่อไป ก๋านแผ่เมตต๋านี่ก่อนจะแผ่หื้อสรรพสัตว์ตังหลาย เฮาแผ่หื้อตั๋วเก่าเฮาก่อนเนาะ แผ่หื้อตั๋วเองก่อนว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด นี่ อันนี้เป๋นแผ่เมตต๋านะ เป๋นแผ่เมตต๋าหื้อตั๋วเอง ต่อไปแผ่เมตต๋าหื้อสรรพสัตว์ตังหลายน้อยใหญ่เนาะ นะ ว่าพร้อมกั๋นไปเลย สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้เป๋นอันกำแผ่เมตต๋าเนาะ เนาะ เอาต่อไปเอาเป๋นไทยอะไรทำไมหน่อยนะเนาะ ศรัทธานะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไปให้ไพศาล ถึงบิดามารดา ครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ เอาแล้ว ศรัทธาญาติโยมตังหลายนะ ก๋านตี้ว่าเฮาได้ว่ากำต่างๆ เนาะ ตั้งแต่โยงเข้าบาตรกำสังต่างๆ ตังหลายเนี่ย ศรัทธาญาติโยม มันเป๋นก๋านตี้ว่าย้อนความจ๋ำเฮาตวยเนาะ ต่อไปเอาเป๋นเมืองกำนะ ศรัทธา เอาเป๋นเมืองคือ จะได้สวดแผ่เมตต๋าเนาะ แบบปื้นเมืองเนาะ ยังกิญจินะ เอาเกมน้ำหยาดตวยเนาะ ในอันนี้นะ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตัพพัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกะตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สมิชฌันตุ โว เอาแล้ว ว่าตวยแตนเนี่ย หลวงใค่โวยไปอะ ปู่จ๋ารย์เอาไว้ว่าโวยอะ ต่อไปเฮาจะได้วันตาพระเจ้าหลวงโขงแก้วอาราม ตึงไม้สาลีมหาโพธิ์ทิ้งหมดละเนาะ วันตามิ พุทธัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ ธัมมัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ สังฆัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ คารุอุปัชฌาจาริเย สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ กัมมัฏฐานัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ อารัมเม ปัตตาสีมายัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะระติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธะรูปัง สักการัง สัตตานาคะโลเก เทวะโลเก พรหมะโลเก จมปูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง กันตะกุฏิง จตุรสีติสหัสเส ธัมมะขันเธ สัพเพตัง ปาทะเจติยัง อะหัง วันทามิ สัพพะโส อาวันตาหลวงจบไปแล้ว ต่อไปบิณหน้ามาตังครูบาอาจ๋ารย์ มีตุ๊ลุงทาปิ่นเกล้า เอาจะได้สุมาคารวะครูบาอาจ๋ารย์เน่อ หมอบลงเน่อ ว่าวันตาน้อยพร้อมกั๋นไปเลย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะเม ภันเต มะยะ กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอา กิจกรรมจบลงไปเน่อหลวงเน่อ ท่ามกลางฝนตกหนักมาเป๋นกำเป๋นกำเฮ้ย ถี่เม็ดมาแต๊เหมาะ เถิงยามฟ้ายามฝนตะ ก็ตกลงมาก็จุ่มเน่อยินใจ๋ แจ้งมาก็หื้อยั้งเน่อ เปิ้นจะไปก๋านกั๋น เปิ้นจะกิ๋นจะตานหลายวัดหลายวาเนาะ เอา เมื่อทำกิจกรรมหมดแล้ว ศรัทธายกวัดมาบ้าน เป๋นกิจกรรมวันเสาร์ โอ้ ก็ได้ตุ๊เนี่ย เนี่ยนะ ปู่จ๋ารย์เนี่ย โอ้ อี่ปอปอจะลืมแล้วนะ ไอ้หนอมได้ไปวัดไปวาได้หลายปี๋แล้วนะ เนี่ย จะไปก็ได้อยู่ ลูกหลานบ่หื้อไป กั๋วไปตกไปต๋ำไปต๋าวอี้ก่ะ นะ เป๋นภาระเขาแต๊เหมาะ ก็เลยยกวัดมาบ้านก็จูตุ๊เนี่ย อี้นะ เออ ดีเน่อลุงเน่อ ก็เป๋นก๋านโทนกรรมต่างๆ โตยเนาะ ศรัทธา วันพูกก็วันพระวันศีลแล้วเนาะ ไปวัดไปวา เดินจะดับจะตานขันข้าวขันน้ำ ยามได้ตานก็เอาตานไป ศรัทธาญาติโยมตังหลาย สาธุเจ้าเปิ้นก็จะเอวังโหตุนะ กิ๋นตานไปใจ๋ๆ เนาะ กิ๋นจะไปกั๋วผาน ตานจะไปกั๋วเส้ง เนี่ย นะ มีกำบ่าเก่าเปิ้นว่า มโนในหัวใจ๋ลู่ฮุก อู้เถิงเรื่องตุ๊กข์มีหลายประก๋าน ยอประนมกลอนสุนทรเรียบร้อย ข้าฮู้นึ่งน้อย บ่ใจ้จั๊นด็อกเตอร์อาจ๋ารย์ ขอแก้ก่อนไกลเรื่องบาปบุญกรรม อันใดกระตำปาเป๋นว่าอั้น พ่องเกิดพ่องต๋าย พ่องสุขตุ๊กข์กั๋น เพราะกรรมปามาจ่องจัก พ่องตุ๊กข์หิมต๋าย หันมีจาตินัก เพราะกรรมแต่งสร้างเป๋นไป เพราะว่าจาติแล้วเฮาได้หลงใหล เปิ้นกิ๋นตานใดใจ๋บ่ใค่เอื้อ นี่ กั๋นดับจิตต๋ายไปเกิดเป๋นผีเสื้อ แล้วก็เกิดมาเป๋นคนตุ๊กข์ไร้ กั๋นมีเข้าของควรดีสร้างไว้ยังโลกิยะใต้ต่างๆ โลกุตตระสุขสามประก๋าน คือเมืองนิพพานบ่จ๋นบ่กั้น แน่ หลังพ่องมีของเงินทองปอปั้น มีกู้อันปันเจื้อ ประดับประดากายะและเนื้อ บ่มีโศกเศร้าฉันใด มีค่าจ้วยใจ๊ต๋ามใก้และไก๋ อู้จ๋ากำใดคนฟังเจื้อหน้า มันเป๋นอย่างนั้นแต๊นะเนาะ ศรัทธาเนาะ คนเฮา บางพ่องเกิดมาตุ๊กข์ บางพ่องเกิดมาจ๋น บางพ่องเกิดมาบุญกองเงินกองทอง เนี่ย ก็กิ๋นไปตานไป ศรัทธาญาติโยมตังหลาย สถานะเฮาเหมือนกั๋น กิ๋นตานมา วาสนาบุญญาธิก๋านตี้สร้างมาบ่เหมือนกั๋นเน่อ ศรัทธาญาติโยมตังหลาย เฮาก็กิ๋นไปตานไป เหมือนน้ำธรรมกำสอนตี้องค์พระสัมมาสัมพุทธเจ้า ครูบาอาจ๋ารย์ได้มาเล่าสู่กั๋นฟัง บ่ว่าจะเป๋นธรรมมหาวิบากกรรมสังฆานะ ธรรมนิพพานสูตร ธรรมมาลัยโลดโผน มาลัยโผดโลก ตี้เปิ้นเอามาเตสน์ เฮาฟังไปก็ต๋ามน้ำต๋ามธรรมนะ คนเฮามนุษย์เกิดเกิดต๋ายต๋าย จีวิตวางวายเหมือนกั๋นตั๋วหน้า ยากดีมีจ๋น คนในโลกหล้า ป๊อยหลับต๋าไปพลิ้วพลิ้ว เต็มทีเขาก็เอาไม้งิ้วมาแป๋งตูบน้อยตานเติง โอกาสหยาดน้ำนาบุญลอดเถิง หากมาดูเปิงจัดสมนำหน้า ยามเมื่อเป๋นคนปากแห้งแข็งกล้า จักกิ๋นตานนายยากล้ำ นี่ อันนี้กำบ่าเก่าเนาะ ศรัทธา หยิบยกมา หยิบยกมาให้กำเนาะ เป๋นค่าวฮ่ำกำเคือ ตี้มันอุ้มได้ มันก็ว่าไปอะ กั๋วมันลืมเนาะ อู้ศรัทธาได้ฟังกั๋น เอาละเนาะ ท่ามกลางฝนตก วันนี้ตุ๊ลุงจะว่าธรรมกั๋นเนาะ ว่าธรรมหยังตุ๊ ก็ธรรมเรื่องปิ๋นเรื่องต๋ายนะ เพราะว่าเดือน 12 จะจบละ วันนี้เจ้าภาพมีคุณแม่คำปัน จอมทันนะ อุทิศบุญกุศลไปหาเจ้ากรรมนายเวรสัพเพสัตตาตังหลาย ผีต๋ายเก่าเนามึน เจ็ดจินขกุลปิ่นเกล้า เก้าจินขกุลปิ่นแดน แสนจินขกุลปิ่นป๋ายเนาะ นะ แม่คำปัน จอมทันนี่นะ เอ๊ะ ก็ลืมถามแม่เพ็ญว่าเปิ้นอยู่บ้านใดอะ ลืม แม่เพ็ญเขา อัน ป้อสมศักดิ์ แม่เพ็ญขาวเตี้ยตวยเนาะ เป๋นเจ้าภาพวันนี้ แม่เลยตวย แม่เลยวันนั้นก็เอาเม่งมากำ โอ้โห เม่งเปิ้นจับพริกจับเกลือตี้หอ เม่งบ่ใส่พริกใส่เกลืออะตุ๊ ใส่หอม แม่เลยน่ะ ดอยหล่อนะ โอ้ เม่งกำนี่เน็ตนะแกนะ แม่เลยเนาะ โธ่ มันจับปากเด้อ เอาละเนาะ ศรัทธาญาติโยม บัดนี้ก็เหลือแถม 3 นาทีจะตี 4 ตุ๊ลุงก็จะว่าธรรมก็ยาวอยู่เหมือนกั๋น และจะมาตักตังลาย จะมาอ่านข่าวสารงานบุญแถมนะ วันนี้ข่าวสารงานบุญมีหลาย งานก็มีหลายวันนี้นะ ท่ามกลางฝนตกฟังไปก็หลับไปนะโลงเน่อ ปู๋จาน ปู๋จาน ว่านั่นอ้าย แพะโป่งมีไหนมาอาราธนาธรรมกั๋นมะ พรหมมาเลย ต๋นอกแอ่นผาบ ต้องเต้นวิมานทอง ธรรมอันใดดีทะละทะลอง ต๋ามกองแห่งนักปราชญ์ ผู้ข้าน้อยนาถ ก็ขออาราธนาธรรม ธัมมา ธัมมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปนะหลวงเน่อ ธรรมพลานสังกา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง ธัมมะเตสะนัง สัตถา สะวัตติยัง วิหะรันโต อะรัมภะกะเถสิ สาธะโว ดูราสัปปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า อันปากั๋นเข้ามาสู่สถาน เปื้อกระตำก๋านบุญตานหยาดน้ำอุทิศพร่ำไปหายังผู้มรณาม้วยมอด ขอหื้อบุญไปรอดเร็วไว ดังเฮาจักไขบอกเล่าต๋าม ดังนักปราชญ์เจ้าหากเตสนาบัดนี้แลนา ศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ผู้สำราญยังจอดอยู่ในยอดอารามนะ อันเรืองงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี พระมุนีต๋นผ่านแผ้วก็ปรารภแล้วยังพราหมณ์ อันมาถามหื้อเป๋นเหตุ พระจึงเตสนายังคาถาอันนี้ว่า ยังกิญจารัมมณัง กัตวา ตาจาตนามัจฉรี ดังนี้กิระดังได้ยินมา ยังมีพราหมณาผู้นึ่งไส้ อยู่นอกเมืองใหญ่สาวัตถี ไตรปุรีเมืองกว้าง มีจื้ออ้างว่าจานุสโสนี เข้าของมีนักโสด 80 โกฏิเป๋นหมาย มีผู้มีใจ๋ผายแผ่กว้าง หุมก่อสร้างตั้งตานนะ คือหื้อภิกขาหารใส่บาตรแก่เจ้า ศีลสะอาดบุญมาก ตานแก่คนยากเข็ญใจ๋ คนยากไร้อนาถา ตังญาติกาป้อแม่มิตรแก้วแก่สหาย อันจุติต๋ายไปสู่โลกหน้า ละคาบกว่าเป๋นผี อันเศรษฐีผู้ใหญ่มีใจ๋ใฝ่กะนิงหา ยังหมู่วงศาปี้น้อง อันต๋ายจากห้องเมืองคนก็มีหั้นแลนา เอตัมปะนา ละติงยังมีในคืนนึ่งไส้ พราหมณ์ผู้ใหญ่บุญนานอนไสยามะม้อยในปราสาทซอยไสสี ยามระไวตรีค่อนรุ่ง ต้านพราหมณ์ก็มากึ๊ดคุงไปมา คะนิงหาพับแผ่ยังป้อแม่ญาติกา อันมรณาต๋ายจากลาละพรากเป๋นผี ว่าพ่องก็ได้กระทำดี ไว้ก่อนเตี้ยงบ่ห่อนถอยจ๊า กันเขาพรากหน้าต๋ายไป ย่อมจักได้ไปเกิดจั๊นฟ้าเลิศปายบน ป้องกระทำต๋นบ่ดีเป๋นมิจฉาทิฏฐิ ใจ๋หยาบกระทำบาปเหลือหลาย ก๋านว่าเขาต๋ายม้วยม้าง บาปอันเขาได้สร้าง จ จักส่งอยู่หื้อได้ไปสู่อบาย จักมีอันใดหมายจ้วยกำหื้อได้ล่วงล้ำตางผาน เล่าหื้อต้านไปหา ยังสรรพสัตว์ต๋าน้อยใหญ่ จักรอดไขว่สันใด หื้อต้านไปหลายหลาก บุญนั้นหากสูญหาย ตัณหาคนต๋ายนั้นไส้ เขาจักได้ลือจา พราหมณ์สังกาในใจ๋ ก๋านอาทิตย์ใสแจ้งส่องไปต๋ามจ้องโลกา ต้านพราหมณ์ก็มาจ๋ากล่าวว่า ไขขันข่าวปันหมาย หื้อคนญิงจายข้าใจ๊หาดอกไม้ดวงบาน พร้อมตังภิกขาหารข้าวน้ำวัตถุพร่ำปัจจัย แล้วก็ปากั๋นไปมวลหมู่ เข้าไปสู่วิหารตี้พระทรงญาณยั้งจอด ก็ไปไหว้พระต๋นยอดสามตี้ แล้วถามพระมุนีต๋นยอดซอย ด้วยกำจื้นจ้อยปิยาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ข้านี้เล่าก็มาสังกา ว่าสัพเพสัตตามวลหมู่อันต๋ายไปสู่โลกหน้า จุมปู่ป้าวงศากั๋นทำบุญไปหาผู้ต๋ายม้วยมอด บุญจักรอดสันใด หรือต้านไปนั้นเล่าได้สูญเปล่าด้อมได้ บุญนั้นหายกว่าจ้อย ขอพระยอดซอยบุญนา เตสนากล่าวแก้หื้อหายแก่สงสัยแด่เต๊อะ อัตถะโข ภะคะวา เตสัง วจนัง สุตวา ในกาละนั้นไส้ พระตี้ไหว้ต๋นงามกั๋นว่า พราหมณ์ผู้เฒ่ามาต้านเล่าปู๋จา พระสัตถาต๋นผันแผ้ว ก็จึงไขขะอุบแก้ว เตสนากล่าวเป๋นคาถา ว่า อัฏฐาสิเม อากาสิเม ญาติมิตตาสขาจะเม เปตานัง ทักขิณัง ทัจจา ปุพเพ กตมนุสสารัง ดังนี้ ดูราพราหมณ์ผู้ใหญ่มีใจ๋ใฝ่คะนิงหายังญาติกาปี้น้อง อันต๋ายจากห้องเมืองคน บุญกุศลหลายแล อันป้อแม่ญาติกา ต้านไปหาผู้ต๋ายอันจักผันผายไปรอด บุญผู้ม้วยมอดมรณา จักต้องกติกาสามสิ่ง จึงอุดมยิ่งกุศล คือตานหื้อต๋นหน่อเนา ภิกขุเจ้าผู้มีเปียรกับตังสามเณรใหญ่น้อย มีศีลจ่องห้อยบ่หนี ตานแล้วยินดีหลายแล อุทิศแผ่ไปหาผู้ต๋าย บุญตังหลายไปรอดไปจุจอดผันผาย ก๋านว่าผู้ต๋ายฮู้แล้วใจ๋ผ่องแผ้วโมทนา บุญบ่ไกลกาหลีกลี้หายไปตี้ตางใด เตี้ยงจักไปโยกย้ายออกจากค่ายตี้ผาน ปารมีญาณล้ำเลิศจักได้ไปเกิดจั๊นฟ้า บุญแก่กล้านำไปก็จักได้ไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์นั้นแลนา สัพเพเปตา อันว่าเปรตนานามวลหมู่ ยามเมื่อเขาอยู่เมืองคน ได้กระตำต๋นบ่ดี กายกรรมมีบ่จอบ วจีกรรมด่าตอบล่วงร้าย มโนกรรมลายใจ๋หยาบ มีใจ๋บาปบ่สุภาพต๋ามธรรม บ่มีศีลจ๋ำกับต๋น บุญกุศลน้อยใหญ่บ่หอนได้กระตำ เตียวตังดำจะใจ๋ก็จักได้ไปสู่เสวยอยู่ เสวยกรรมอยู่ไผมัน เวรกรรมเสี้ยงขาดบุญก็จักมาปาดต่อต๋าม ก็จักนำคืนสู่ยังตี้อยู่สถาน ได้สำราญจื้นจ้อย บ่ต่ำก้อยเครื่องขีของได้มีมวลหมู่อันต๋าย อันมีอยู่ในโลกา คนมรณะกล้าพลากก็บ่อาจจักลากตวยไป เว้นแต่โมทนาไม้หยาดน้ำ ก๋านบุญเขามีละมากล้ำเหลือหลาย ก็จักได้ผ่านผายไปเกิดจั๊นฟ้าเลิศไปบน หรือเอาตั๋วต๋นไปสู่ตี้อยู่เนรปาน นั่นแหละนา ส่วนอันละ นั่นแหละนา ดูราพราหมณาผู้ใหญ่มีใจ๋ใฝ่คุณนายังหมู่วงศาป้อแม่ มิตรแก้วแก่สหาย สหายคำอันอนิจจกรรมละพราก ใค่หื้อเขาได้ป๊นจากตี้ผาน จงมีใจ๋บานจมจื้นเลื่อมใส ตกแต่งยังจตุปัจจัยตังสี่ มีแป๋งใจ๋คลี่เจยบาน มีอาหารข้าวน้ำวัตถุพร่ำปัจจัย แล้วก็มายอถวายแก่เจ้าภิกขุตังหลาย น้อยใหญ่ต๋ามใจ๋ใฝ่ศรัทธา แล้วอุทิศบุญไปหาผู้ต๋าย เป๋นกุณหลายมากกว้าง บ่อาจอ้างจะไขดัง บ่มีสิ่งใดเปียบได้แลนา เมื่อนั้นพราหมณาผู้ใหญ่ฟังพระเจ้าไขจา แก้ไขปัญหาหลายแลก็หายแก่สังกา มีใจ๋โสมนัสสะจมจื้นปีติตื่นเจยบาน ก็นมัสการกราบเกล้า ก้มเกล้าลาพระพุทธเจ้าคืนอยู่สู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าห้องเหตุอานิสงส์ทำบุญไปหื้อ ญาติกาปี้น้องอันล่วงลับดับขันธ์ ก็บังคมสมเร็จเสด็จ สาธุ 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 เอาละเนาะ ศรัทธาจบลงไปนะ แต่ตี้จริงเปิ้นมีนิทานแถมเรื่องนึ่งนะ ตุ๊ลุงก็ข้ามไปแล้ว จะเอามาเล่ากำปากเอานะ ต้านเศรษฐีนะ จานุสนีนี่นะ เปิ้นก็เป๋นคนโฮมกิ๋นโฮมตานนี่ก่ะ มีตานหยังกู้สิ่งกู้อย่าง มีความสล่างสังกา ว่า เอ๊ะ เฮาตานไปหาคนต๋ายอะ จักได้ไปฮอดไปเถิงก่อจาเนี่ย ไปถามพระพุทธเจ้า พระพุทธเจ้าก็ไปเถิงก่า อี้นะ ไปเถิง เปิ้นก็มีตี้ฮับเหมือนกั๋นนะ ถ้าว่าไปเกิดเป๋นสัตว์เดรัจฉานก็บ่ได้ฮับ ไปเตวดาก็บ่ได้ฮับ มีปลัดปัจจุชีวิเปรตหยังนะ ต้านมหาว่า อันนั้นนี่รอฮับส่วนบุญเนาะ ศรัทธาเนาะ ก็เฮาก็ทำไปนะ อย่างพรานสังกาเนี่ย ทำบุญต๋าย ไปหาคนต๋ายได้ฮับก็ได้ฮับอี้นะ พอดีก็มีนิทานแถมเรื่องนึ่ง เปิ้นบอกว่า พราหมณ์นี่ก็หุมกิ๋นหุมตานนี่ก่ะนะ หุมกิ๋นหุมตาน แต่ลูกนี่ ลูกต๋ายไป ลูกนี่เป๋นคนบ่ดีวะนะ ต๋ายเป๋นผีม้วยม้าง ป้อแม่ก็มีความสงสารเอ็นดู หายจากความเศร้าโศกโศกาแล้ว ก็ ตานไปหาสัพเพสัตตา เตวบุตรเตวดาน้อยใหญ่ ตานไปปุ๊บ แล้วก็มีเตปะไท้นะ เตวดาเนาะ ต๋นนึ่งจะหมดบุญจากสวรรค์แล้ว เตปะไท้เตวดาต๋นนั้นก็ จะได้กราบลาแล้วจะได้ไปจุติตี้อื่นนี่ก่ะ ปอดี พราหมณ์ผู้นี้เปิ้นแผ่บุญไปหาสัพเพสัตตา ตลอดเถิงเตวบุตรเตวดา เตปะไท้นั้นก็เลยได้ฮับส่วนบุญในครั้งนั้น ก็เลยยอบยั้งไว้ บ่ต๋ายสักกำ บ่ต๋ายจากเมืองสวรรค์ อยู่ต่อไปทำไมกั๋นเนาะ เตวดาต๋นนั้นก็สาธุอนุโมทนา แล้วก็ นำเอาข่าวสารบุญไปบอกนะ ไปบอกหื้อลูกจาย ตี้เปิ้น ทุกขเวทนานะ ไปบอก โอ้ เปรตต๋นนั้นก็เลยสาธุอนุโมทนา ก็เลยกลับก๋ายเป๋นเตวบุตรเตวดานะ ในธรรมนะ อันนี้ตุ๊ลุงบ่ใจ้เตสกรรม แต่เอามาเล่าหื้อฟังนะ มันอยู่ในเนี่ย ในธรรมพวกเนี่ยนะ ฉะนั้นนี่ กะเปิ้นต๋ายเนาะ เปิ้นก็จะห่ำไปนะ มาดแม่นว่าไปอยู่ตี้ไหนก็ต๋าม ไปเกิดเป๋นเตวบุตรเตวดา อยู่ตี้สวงสวรรค์จั๊นฟ้า ก็ได้มาปัตตาโมทนา หรือว่าไปเกิดในหม้อนรกตกทอดอยู่ตี้ไหนนะ ไปสลัมปังปาดอยู่ตี้ไหนก็ดี ได้มาฮับเอาส่วนบุญ เปิ้นจะห่ำไปกั๋นเนาะ ศรัทธาเนาะ เนี่ย ศรัทธาเนี่ย ใผจะตานเนี่ยก็ตาน ผูกวันศีลแล้วเนาะ เดือนจะดับแล้วนี่ ตูหม้อนรกจะปิดแล้วเนาะ จะปิดฮับสมัครแล้วนะ เอ้า ไปว่านักอะ ตุ๊เอ้ย ยังมีกิจกรรมอื่นอยู่อะ เดี๋ยวเล่านิทาน เอ้า ขออันปันปอนก่อนเนาะ ปันปอน ศรัทธาวันนี้เจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรมก็มีแม่คำปัน จอมทัน อุทิศบุญกุศล แผ่ผายใยบุญไปหาเจ้ากรรมนายเวร ป้อเกิดแม่เกิด เตวบุตรเตวดา ตลอดเถิงสัมพสัตว์ตังหลาย สัมภเวสีตังหลาย ทุกดวงวิญญาณนะ ขอหื้อไปฮอดไปเถิงเนาะ ป้อสมศักดิ์ แม่เพ็ญ เขาเต๋ตวยเนาะ ตานไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จีนาอิ แล้วก็นายสอนชัย ชัยกาวิน ตานไปหาคุณพ่อ นายอเนกอะเนาะ สุมาตย์ นายอเนก ชัยกาวิน ตานไปหาคุณพ่อสอนชัย ชัยกาวิน ตวยนะ หยาดน้ำเน่อ หยาดน้ำเน่อ แม่คำปัน แม่เพ็ญ ขาวเตี้ยเน่อ เอาปันปอนก่อนเนาะ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ได้บุญเหมือนกั๋นหมดนะโยมเน่อ ขอบุญกุศลนี่ได้ไปฮอดไปเถิง ยังจายาคะกูลของเฮา ปู่ย่าตาทวดก็ดี ตี้เปิ้นล่วงลับดับขันธ์ไป ก๋านตานนี่ดีตี้สุดนะศรัทธา ดีกว่าตี้เปิ้นจะบวงสรวงโดยสัตว์สิ่งหิ่งห้อย เฮาไปผ่อเลาะซ้ำเติมนะศรัทธา เวลาเปิ้นจะบวงสรวงกำสา เปิ้นจะมีก๋านฆ่า ก๋านฆ่าสัตว์เนี่ย สัตว์จีวิตนี่นะ ดังนิทานตี้ลุงจะเล่าหื้อฟัง เปิ้นว่า อาญาจิตตชาดก พันธะบวงสรวง นี่ ณ เชตวันวิหารเน่อ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อสอนหื้อจาวบ้านจาวเมืองว่า ก๋านฆ่าสัตว์ตัดจีวิตเปื้อปู๋จา เป๋นบาปมหันต์เนี่ย ความว่าในอดีตนะ กระทุมพี กระทุมปีกนะ ผู้นึ่งได้บวงสรวงไว้ เปิ้นเป๋นป้อก๊าว่ะ ได้บวงสรวงต่อเตวดาประจ๋ำต้นไทรต้นไฮเนี่ยว่า หากว่าข้าพเจ้ามั่งมีสีสุขร่ำรวย ไปก๊าไปขายต่างบ้านต่างเมืองปิ๊กมา ข้าพเจ้าเดินมาทางมา มีก๋ำฮุ้งก๋ำไฮพ่อง แล้วก็มาอย่างปลอดภัยนะ ข้าพเจ้าจะฆ่าโง่อี้เนาะ เปื้อมาเป๋นก๋านบวงสรวงปู๋จา นี่ แต่แล้วศรัทธา เตวดาตี้เปิ้นประจ๋ำรุกขะต้นไม้ ต้นนั้นออกมาห้ามเน่อ เตวดาเปิ้นออกมาห้าม อย่ากั๋นนั้นเลย อุบาสก อย่ากั๋นนั้นเลยเนาะ อย่าจะไปเยะเอกอะนะ จึงกล่าวว่า เมื่อต้านฆ่างัวฆ่าควายไปแล้ว ลุ่มงัวลุ่มควายไปแล้ว ปลดพันธะเนาะ ต้านออกปากแล้วจ๋ำเป๋นต้องทำนะ ฉะนั้นถอนกำอู้เอกอะ แต่ในศรัทธาญาติโยม เวลาเฮาไปบวงสรวงไปบุญเจ้าตี้นะ เฮาต้องไปเร่งนะ ผีก็มีสัจจะ คนก็มีสัจจะนะ ไปบวงสรวงแล้วมันไปแก่อี้นะ มันได้เนาะศรัทธาเนาะ มันขายอันนี้เนาะ เดี๋ยวเปิ้นจะปิ้น นี่กะ อันนี้ก็เลยว่า เตวดาเปิ้นก็มาห้ามไว้ แต่เป๋นพันธะต่อปากต้านนะ แล้วถอนกำอู้ ถอนกำมันบวงสรวงเอกอะ ลั่นวาจาไว้แล้วนะ จ๋ำเป๋นต้องเร่งนะเอกอะ แต่เมื่อต้าน สมมุติว่าต้านฆ่างัวฆ่าควายมาเป๋นก๋านบวงสรวง ต้านก็ เมื่อต้านต๋ายไปแล้ว ต้านก็จะได้กลับก๋ายมาเกิดเป๋นงัวหื้อเขาฆ่า มันเป๋นกรรมดูศรัทธา ก็จะเกิดกลับก๋ายมาหื้อเปิ้นฆ่าบวงสรวงแบบนี้บ่สิ้นสุดสักเตื้อนะ เช่นเดียวกั๋นนะ เวรย่อมระงับบ่กั๋นบ่จองเวรเด้อ อี้นะ เตวดาเปิ้นมาบอกหื้อ ทำหื้อป้อก๊านั้นเกิดความโก๋แล้ว นี่ ป้อก๊าวานิชคนนั้นเกิดความโก๋ บ่กล้าลุ่มงัว บ่กล้าฆ่างัว แล้วป้อก๊านั้นก็จึงนำเรื่องนี้ไปบอกหื้อจาวบ้านจาวเมือง ทำหื้อจาวบ้านจาวเมืองบ่มีใผบวงสรวงก๋านฆ่าบวงสรวงเตวดาอีกต่อไปเลยนะ ไม่มีการฆ่าบวงสรวงอีกเลยนะ เรื่องนี้ก็จบลงไป ในกาลต่อมาเตวดาผู้ทรงเตือนครั้งนั้นก็คือองค์ตถาคตนั่นเองนะ ข้อคิดเรื่องนี้เปิ้นก็บอกว่า ไม่ควรฆ่าสัตว์ตัดชีวิต จบลงไปซะนะ อันนี้ก็เอามาเสริมเนาะนะ เอามาเสริมหื้อศรัทธาได้ฟังกั๋น เพราะฉะนั้นนี่ศรัทธาญาติโยมตังหลายเนาะ ก๋านฆ่าสัตว์ตัดจีวิตก็ดีนะ บ่ มันจะว่าดีนะ เพราะนั้นมันฟังเปิ้นอ่ะ ก็หมู่ไปฟังธรรมอ่ะ ก๋านดื่มสุราก็ดี ตุ๊เจ้าเป๋นไทย แต่เราก็นานแปลหื้อเนี่ย ก๋านลักทรัพย์ก็ดี ก๋านเล่นชู้ กามคุณก็ดี ก๋านว่ามุสาก็ดี ก๋านดื่มสุราก็ดี ปุถุภาระบริลุงสาระนั่นเอง โอ้ วันนี้ฟังธรรมนี่ม่วนแต๊ม่วนว่า อะหยังก็ดีหมด อะหยังก็ดีหมด ฆ่าสัตว์ก็ดี เหมือนอะหลง เหมือนอะ ลักทรัพย์ก็ดี โอ้ ถูกใจ๋ ถูกใจ๋ จับอกจับใจ๋แต๊ๆ จับใจ๋มันวะ ว่ามันฟังมันแปลเว้ย เปิ้นยังฟังบ่จบเลยนี่ อะหยังก็ดีหมด อะหยังก็ดีหมด อีกา ตุ๊เจ้า โอ้ หมายแล้วเนาะ เปิ้นว่าก็ดี มันบ่ดี เอาละเนาะ ศรัทธาตุ๊ลุง จะประกาศข่าวสารงานบุญก่อนนะลุงเนาะ จะประกาศข่าวสารงานบุญก่อน วันนี้เนาะ ญาติโยมตังหลาย วันนี้นะ มีงานบุญอยู่เต้าตี้ฮู้ก็สองตี้ วัดปากตางเจริญเนาะ ศรัทธาญาติโยม โดยเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรม พร้อมโดยคณะสงฆ์ในวัดเปิ้น ไปนอกก็มีป้อหลวงบุญธรรม ป้อหลวงบุญธรรม ป้อหลวงบ้านนะ และก็คณะศรัทธาปากตางเจริญ เปิ้นจะตานพัดลุมตานเดือน 12 นะศรัทธา วันนี้ใผมีโอกาสได้มากิ๋นมาตานตวยก็เจิญเนาะ เวลา 9 โมงเป๋นต้นไป ตี้วัดปากตางเจริญนะ ใผจะไปร่วมทำบุญกับอาจารย์พระครูก็เจิญได้นะ ท่านมหาเขาเปิ้นก็จะมากั๋นหลายอยู่ อาจารย์เปิ้นก็ไลน์มาว่า ตุ๊ลุง วันพูก 8 โมงจะหื้อเขาเอารถมาฮับเนาะ ก็จะไปจ้วยอาจารย์ตวยนะ ไปปะกั๋นเนาะ วัดปากตางเจริญวันนี้นะ แล้วทำงานนึ่งก็ตี้วัดน้ำดิบโลงเนาะ เปิ้นก็จะมีก๋านทำบุญอายุวัฒนมงคล ตุ๊ปี้อาม โดยพระปลัดรัตตัญญู รัตนวโร ตุ๊ปี้อามนะ เปิ้นจะฉลองพระฐานานุกรมพระปลัดตวย เจ้าอาวาสตวยเนาะ สืบจะต๋าเนาะ วันนี้นะ สืบจะต๋าหลวง แบบล้านนานะ ใผจะไปเปิดโฮงตานก็ดี ใผจะไปแสดงมุทิตาจิตก็ดี วันนี้หลวงพ่อต้านพระครูสาธุกิจจานันท์ก็จะไปเนาะ ตังตุ๊ปี้อามเปิ้นก็โทรมา เปิ้นก็จะไปวัดพระธาตุดอยน้อยไป วันนั้นตุ๊ลุงประกาศผิดไปก่ะ ว่าวันตี้ 25 ไอ้ตุ๊ 25 นี่มันพูกก่อนวันติ๊ดนี่นะ ตุ๊ลุงก็ต๋าลายเนาะ โอ้ ประกาศมาตลอดอะ ปี้หนานผลบอกเปิ้น โอ้ ตุ๊ลุง มันบ่ใจ้ก้า ผมฟังดีเจแหมคนนี่นะ เปิ้นว่าวันตี้ 24 ไหนนะ ตุ๊ลุงก็สมา กั๋น 24 ก็ 25 นี่ไปเต๊อะ เอ๊ะก่ะ ปู๊ดโธ่ ปรากฏว่า ปี้น้องน้ำดิบโทรกั๋นมาจะหลายๆ เปิ้นว่าเปิ้นฟังกั๋นเนาะ ปี้หนาน ปออาจ๋ารย์ปอหนานทอนโทรมาก่อน โอ้ โธ่เอ้ย โธ่ ตุ๊ลุง อันงานตุ๊ปี้อามเนี่ย เปิ้น มันก็เซาะหาอันเบอร์โทรตุ๊ลุงก็บ่ปะนะ เขาโทรมาหาลุงหนานเนี่ย ว่าอยู่ลุงหนาน มันใจ้วันตี้ 25 นะ 24 นะ วันเสาร์ไหนก่ะ เป๋นวันเสาร์ก็วันนี้อะเนาะ ศรัทธาเนาะ ตี้วัดน้ำดิบหลวง ก็เดี๋ยวอ้อมละ ป้อเล็กนครปันดอนตองโทรมาหรอ ถอนกำอู้เอ้ย ไอ้โตนนะเนาะ ไอ้โตนขึ้นตาลน่ะ ปี้ไพแถม ป้าบุญแถม ไอ้พิชัยนะ โอ้ หลายเนาะ โทรกั๋นมาโลๆ โอ้ เปิ้นว่าเปิ้นก็ฟังกั๋นเนาะ ฉะนั้นวันนี้เนาะ ศรัทธาเนาะ ไปสืบจะต๋าหลวงตวยกั๋นตี้วัดน้ำดิบหลวงเนาะ มีซอหื้อฟังวันค่ำตวยนะ เอางานต่อไปวันตี้ 30 ตุลาเนาะโยมเนาะ มหาตานบุญกฐิน 200 วัดตี้วัดมอนฤๅษี ในเมตตาธรรมอาจ๋ารย์พระครูสุเมธธรรมเสวีนะ อาจจะมีกฐิน 200 วัดเกินเนาะ มาทั่วสารทิศนะ ในจังหวัดเจียงใหม่ ใผจะมาเปิดโฮงตานก็ดี ใผจะไปจ่อมเหลนก็ดี ปิ๊กเดียวก็เถิงวัดนะ กิ้งเดียวก็เถิงวัด มาตี้นี่นะ ตี้เดียวได้ 200 วัดเกินนะ ตี้วัดม่อนฤๅษีปากตางสามัคคี วันตี้ 30 ตุลาเนาะ ก็ขอเจิญได้ในเมตตาบารมีธรรมเจ้าพระคุณสมเด็จพระมหาธีราจารย์ วัดเชตุพนวิมลมังคลาราม อันนี้เปิ้นเป๋นกรรมการมหาเถรสมาคมตวยนะ เจ้าพระคุณสมเด็จจะมาเป๋นประธาน ได้เมตตามาเป๋นประธานฝ่ายบรรพชิตเนาะ แล้วก็มหารัตนอุบาสกนายก อบจ. คุณพิชัยเลิศพงษ์อดิศร ท่านนายกเปิ้นก็จะมาเป๋นประธานในฝ่ายฆราวาสตวย คฤหัสถ์เนาะ พร้อมด้วยคณะศรัทธา ป้อก๊าแม่ขายมาจองตี้เนาะ เปิ้นเก็บคาถาสักอย่างแหละนะ มาจองตี้ใส่ชุดขาวมาเอ แล้วก็คนจะหลายนี่ กาตุ๊เจ้าเป๋นปันป๋ายว่าซะนะ วัดไหนละห้าตุ๊น 200 วัดก็ปันแล้วนะ เจิญเนาะ แล้วก็วันตี้ 29 นี่เป๋นกฐินวัดเปิ้นนะ กฐินวัดเปิ้นก็จะมีขึ้นวันตี้ 29 เนาะ อันนี้ก็กฐินเงินล้านเหมือนกั๋นนะ เปิ้นแป๋งเมรุเนาะ ตี้วัดม่อนฤๅษีนะ จบลงไป อ้าว ต่อไปก็ขอเจิญโฮมทำบุญวันตี้ 12 ตุลาเนาะ ตี้วัดเหล่ามณฑา จะมีวางศิลาฤกษ์ศาลาเปรียญตวยนะ ออกพรรษาแล้ว 2 วันก็ไปปะกั๋นตี้วัดเหล่ามณฑาเนาะ จะมีก๋านถ่ายทอดเสียงตวย ใผจะมาเปิดโฮงตานก็ดีนะ งานบุญใหญ่ก็เฮาจะตานกฐินกั๋นต๋อนบ่ายเนาะ ตี้วัดเหล่ามณฑา 12 ตุลา 13 ตุลาก็งานบุญกฐินตี้วัดสันตอ วัดทุ่งเศรษฐี เปิ้นตะตานศาลาเปรียญตวยเนาะ ศรัทธาเดียวกั๋นนะ วัดเหล่ามณฑานี่ ถ้าทอดกฐินช่วงใดก็ไปเต๊อะนะ แต่วัดวางศิลาฤกษ์นี่ก็ต๋อนบ่าย 14 ตุลานะ ก็วัดสันกาวาน ตำบลแม่ก้า สันป่าตองนั่นแหละ ก็จะมีก๋านวางศิลาฤกษ์พระธาตุเจดีย์ตวย 15 ตุลาก็ตี้วัดสันตึง ตำบลโข่งเป๊า ก็สร้างเจดีย์วางศิลาฤกษ์ตวย แล้วก็ 16 ตุลาก็มีตี้วัด ตอดกฐินตี้วัดสบแจ๋มฝั่งซ้าย ตำบลบ้านแปะเนาะ วางศิลาฤกษ์พระธาตุเจดีย์ตวย 7 พฤศจิกา 7 พฤศจิกาก็งานบุญกฐิน แล้วก็สร้างเจดีย์ตวยตี้วัดบ้านโป่ง ตำบลหางดง อำเภอฮอดเนาะ อันนี้เจ้าภาพเดียวกั๋นหมด ตระกูลกิ่วแก้ว ตี้ประกาศไปนะ 22 ตุลาก็งานบุญกฐินตี้วัดม่อนห้วยแก้ว อาจ๋ารย์สมหวังเนาะ ศรัทธาก็ไปกิ๋นไปตานกั๋น แล้วก็วันอาทิตย์ตี้ 23 อันนี้เข้าใหม่เนาะ เข้าใหม่ 23 ตุลานะ วันตี้ 23 ตุลาก็เจิญโฮมทำบุญฉลองอายุวัฒนมงคล 63 พรรษา 34 เนาะ แล้วก็งานบุญทอดกฐินโดยท่านพระครูวรวัฒน์พิสาร พูลศักดิ์ พรหมเสนนะ เวลา 9 โมง 39 เนอะ ตี้วัดวังกู่ วัดวังกู่ ตำบลน้ำดิบ อำเภอป่าซางเนี่ย ก็มีก๋านเจริญพระพุทธมนต์สืบชะตาหลวงแบบล้านนา แล้วก็เจิญศรัทธาญาติโยมไปแสดงมุทิตาจิต ไปเปิดโฮงตานกั๋นเนอะ ในวันอาทิตย์ตี้ 23 ตุลาเนอะ เปิ้นจะฉลองอายุวัฒนมงคลตุปีศักดิ์ หรือว่าท่านพระครูวรวัฒน์พิสาร เจ้าอาวาสวัดวังกู่ ตำบลน้ำดิบนะ เอางานต่อไปวันตี้ 23 เหมือนกั๋นเนอะ อันนี้ก็ 29 อันนี้ 29 ตุลาก็ตี้วัดป่าปี พระเจ้าอมลิ้น หมู่ 4 ตำบลสบแม่ข่า อำเภอหางดง เปิ้นจะตอดกฐินเปื้อบูรณะปฏิสังขรณ์กุฏิโฮงตี้มันทรุดโทรมไปเนอะ อันนี้ก็ ว.4 ว.5 ว.6 ตัง ว.2 ว.8 ตังชมรมสกายก็จะไปรวมกั๋น แล้วก็วันตี้ 6 ตุลานะ 6 ตุลาก็งานบุญวันเกิดนะ หรือว่าอายุวัฒนมงคลของท่านพระครูปลัด ณัฐพงษ์ ทิตวุฒศิริเนอะ เจ้าอาวาสวัดดอนจันทน์เนอะ เวียงป่าเป้า ในวาระโอกาสตี้ต้านมีอายุเจริญวัยขึ้นมา 34 พรรษา 14 เนอะ ต๋อนเจ๊าต๋อน 8 โมง 9 โมงนี่เปิ้นก็มีก๋านสืบวรชะตา ช่วงต๋อนบ่าย เปิ้นก็จะมาห่มผ้าพระธาตุกั๋นต่อไปเนอะ ตี้วัดดอนจันทน์ 5 พฤศจิกาก็งานบุญกฐินวัดบ้านเกิดเนาะ วัดของอาจ๋ารย์มหา ต้านมหาสมชาติ ชาตปัญโญ ปู๊นวัดทุ่งโป่ง อำเภอเมืองปาน เปิ้นจะมีก๋านสร้างกุฏิก้าเนี่ย สร้างห้องน้ำก้าเนี่ย นึกเถิงวัดบ้านเกิดของตั๋วเก่า 5 พฤศจิกานะฮะ ตี้วัดทุ่งโป่ง 23 ตุลาเหมือนกั๋นเนี่ย วัดผาเงือกพนาราม เปิ้นสร้างโบสถ์สร้างกุฏิโดยครูบาหล่าเนอะ ต้านพระอธิการธงชัย วรธัมโม เปิ้นจะมีตอดกฐินสามัคคีเนอะ วัดผาเงือกก็ 23 ตุลา วันตี้ 1 ตุลานี่ก็จะไปลืมเนอะ ปี้น้องตำบลนครเจดีย์ ณ วัดมงคลเวฬุวัน วัดบ้านปางกอดตัน เปิ้นจะมีก๋านกิ๋นสลากเนอะ เปิ้นจะตันกิ๋นสลากวันตี้ 1 ตุลาเนอะ ตี้วัดมงคลเวฬุวัน บ้านปางกอดตัน พระอธิการเกษม สัทธาธิโก เจ้าอาวาสเปิ้นก็ฝากประกาศมาตวย วันตี้ 3 ตุลาเหมือนกั๋นนะ อันนี้ก็ต้านพระมหาสมชาติ ชาตปัญโญ จะไปเตสน์แปดค่ำ บ่าย 2 โมงเมื่อแลงเนอะ ตี้สำนักสงฆ์ฮ้อมบุญนะ สำนักสงฆ์ฮ้อมบุญเนอะ แล้วก็วันตี้ 6 พฤศจิกาก็เปิ้นจะตอดกฐินตวยตี้สำนักสงฆ์ฮ้อมบุญ 6 พฤศจิกานะ ประกบกั๋นเลย คือของหลวงพ่อมานิษฐาวโรนะ งานต่อไป 30 ตุลาเด้อ อันนี้ก็งานบุญกฐินสามัคคี ทอด ณ ตี้วัดป่ารกฟ้า ตำบลหนองโยง อำเภอเวียงหนองล่อง จังหวัดละปูน เติมบุญหนุนบารมีสร้างมหากุศล ประธานกฐินปี๋นี้ก็คุณพ่ออินตา คุณแม่สมนา วงศายะ พร้อมครอบครัวเนอะ พร้อมกับคณะศรัทธาวัดป่ารกฟ้าทุกหอหลังคาเฮือนนะ ต้านพระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองยวง เจ้าอาวาสวัดป่ารกฟ้าเนอะ งานต่อไป 1 ตุลาก็โครงการธรรมสัญจร เปิ้นจะเกิดขึ้นฟังเตสน์ฟังธรรมกั๋นตี้วัดเสาหิน ตำบลศรีบัวบานเนอะ คณะสงฆ์ตำบลศรีบัวบาน พร้อมด้วยคณะศรัทธา ต้านเจ้าพระอธิการบุญส่ง โสภณจิตโต แล้วก็ต้านพระอาจารย์เอกพล ชุตินทโร เวลาก็ 18 นาฬิกาเนอะ ตี้วัดเสาหินนะ โครงการธรรมสัญจร ฟังเตสน์ฟังธรรมกั๋น เวลาก็ 18 นาฬิกา 6 โมงเป๋นต้นไป 30 ตุลานั้นก็วัดเสาหินเปิ้นก็จะตอดกฐินตวยเนอะ อาจารย์เอกพลได้ฝากประกาศมา 15 ตุลาก็งานบุญกฐินตี้วัดเจ็ดลินเนอะ ต้านอาจารย์ต้านพระมหาวิษณุจารุธัมโม เวลา 9 โมงเปิ้นสืบจะต๋าหลวงแบบล้านนาเหมือนกั๋น พระสงฆ์ทรงปาฏิโมกข์นะ เก้ารูปสืบจะต๋าช่วงต๋อนเจ๊านะ ศรัทธาญาติโยม ช่วงต๋อนบ่ายก็ตอดกฐินนะ ตี้วัดเจ็ดลินเนอะ วัดเจ็ดลินนี่ ปุโต องค์สวดองค์เตสน์เปิ้นนี่เปิ้นจะเป๋นอันเปริญญาธรรมเก่าตึงหมดนะ แล้วก็ทรงปาฏิโมกข์ตวยนะ วันตี้ 27 นะ ศรัทธาญาติโยม วันตี้ 27 กันยา ใก้มาแล้ว ก็สลากพัดตี้วัดจันทร์เนี่ย อาจ๋ารย์มหานิคม กิจจสาโร แล้วก็วันตี้ 23 ตุลาเนี่ย งานบุญกฐินตี้วัดจันทร์ 6 เถิง 8 ธันวา ก็เปิ้นจะมีงานตัดหวายลูกนิมิต ผูกพระราชสีมาตี้วัดจันทร์นะ อันนี้ก็อาจ๋ารย์มหานิคม แล้วงานต่อไป 11 ตุลาเน่อ ญาติโยมตังหลาย หน่วยอบรมประชาชนประจำตำบลวัดเกต วัดเกตการาม โดยเมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร รองเจ้าคณะตำบล พร้อมโดยคณะสงฆ์ เปิ้นก็จะมีก๋านตักบาตรเทโวโรหณะ เวลาก็ 7 โมงเป๋นต้นไปตี้วัดเกตการาม เจิญเน่อ มีข้าวสารอาหารแห้งก็ไป แล้วก็ตี้วัดพระธาตุดอยน้อยแถมเนี่ย ว่ากั๋นเปิ้นเนี่ย วัดพระธาตุดอยน้อยก็วันตี้ 11 เหมือนกั๋นนะโยมเน่อ ปี้น้องละแวกใก้เคียง ขอฝนจะไปตกอย่างอี้เน่อ ขอเต๊อะ ขอเตวบุตรเตวดา ห้ามระงับยับยั้งห้ามไว้ก่อนเนาะ วันตี้ 11 นะโยมเนาะ ตั้งแต่ 6 โมง 7 โมงเป๋นต้นไป ตี้เชิงบันไดนาควัดพระธาตุดอยน้อยนะ ได้เมตตาบารมีธรรมหลวงป้อพระครูสุด พระครูสาธุกิจจานันท์เนาะ เปิ้นจัดมาตุดมาแล้ว 2 ปี๋แล้วโยม มันปี๋นี้เอานะ ปี๋นี้จะจัดแล้วก็ ใผจะมาเปิดโฮงตานน้ำชากาแฟก็เจิญได้เน่อ พระสงฆ์จ๋ำนวน 108 รูปนะ วันตี้ 11 ตี้วัดพระธาตุดอยน้อย ขอเจิญร่วมทำบุญ 1 ตุลา อันนี้แล้วไปละ 23 ตุลา ผาเงิบแล้วไปละ ทุกวันตี้ 23 นะโยมเนาะ ก็เปิ้นจะมีว่าแล้วกั๋นเนาะ เมื่อคืนแล้วนี่กั๋นน่ะ ตี้วัดศาลา ตำบลน้ำแพร่ หลวงป้อเปิ้นก็จัดทุกวันตี้ 23 ของเดือนนะ ทำบุญอุทิศไปหาครูบาอินตาเน่อ อันนี้แล้วไปเมื่อคืนแล้วละ 6 พฤศจิกาก็งานบุญกฐินตี้วัดสันเมิงเน่อ วัดสันเมิงก็ตำบลหนองล่อง อำเภอเวียงหนองล่องนะ จังหวัดละปูน วัดสันเมิงในวันตี้ 6 พฤศจิกานะ แล้วก็ 6 พฤศจิกาเหมือนกั๋นตี้สำนักสงฆ์ฮ้อมบุญ ประกาศไปละนะ สำเตอเขียนซ้ำนะโยมนะ 7 พฤศจิกาก็ไปลืมเน่องานบุญใหญ่เททองหล่อพระพุทธรูปตี้วัดเหล่าป่าตาล เหล่าป่าตาลก็อำเภอแม่แจ่มเน่อ โดยเมตตาธรรมอาจ๋ารย์พระครูปลัดบดินทร์ ศรีลสังวโร พระอาจ๋ารย์เบิ้มนะ เปิ้นจะจัดขึ้นมา คืนสีขาวจะไปหลายเน่อ วันตี้ 7 ละตี้เหล่าป่าตาลนะ ต่อไป วันตี้ 15 ตุลาเน่อ ทอดกฐินตี้วัดพระธาตุดอยน้อย ตี้ตุ๊ลุงอยู่นี่นะ ประกาศหื้อหน่อยเนาะ 15 ตุลาเน่อ ศรัทธา ทีแรกว่า 16 โยมเปิ้นคือว่าบ่พร้อมมา เลื่อนมาเป๋นวันตี้ 15 ก็เลยได้แก้ไขนะ บุญไปแจกบัตรก่ะ แจกว่าบัตรก็บ่ใจ้พิมพ์หลายนะ ศรัทธา แบ่งไปเตื้อน้อย บ่ใจ้แจกหลายมันก็ หลวงป้อเปิ้นก็ขี้เกรงใจ๋ปี้น้องศรัทธา เวลาว่าเปิ้นเก็บหั้นเก็บนี่ก็เอาสตางค์ตั๋วเก่าออกไป บ่ต้องไปแจกก็อี้ดู ตัก วันตี้ 15 ตุลาเน่อ ตี้วัดพระธาตุดอยน้อยนะ งานบุญกฐินประจ๋ำปี๋นะ แล้วงานต่อไปนี่ ศรัทธาญาติโยม 6 พฤศจิกาก็บ่ได้ลืมเน่อ วัดดอยแดน ตำบลเหล่ายาวเน่อ เปิ้นจะมีตอดกฐิน คุณอำภาพันธ์ แก้วอิ่มเนี่ย พร้อมด้วยคณะนี่ เปิ้นเป๋นเจ้าภาพ เป๋นประธานเนาะ พระอธิการสุทัศน์ ธนัญชโย นะ ตุ๊ลุงทัศน์เฮานี่ก็เป๋นเจ้าอาวาสอยู่หั้นนะ ก็เจิญเน่อ เหล่ายาวนี่เปิ้นก็ฟังกั๋นหลายเนาะ ดอยแดน ต้องฝายเนี่ยนะ 6 พฤศจิกา 6 พฤศจิกาเหมือนกั๋นเน่อ งานบุญกฐิน ตี้วัดพุทธศรีคีรี ตำบลบ้านแปะ อำเภอจอมตอง ต้านพระอาจ๋ารย์วรรณชัย ชยานันโท เปิ้นจะตอดกฐินเวลา 13.39 นะ แล้วราคาปิ๊กเปิ้นเอาฝากหมุน หื้อคุณแก่น คุณแก่นเอามา เอาฝากหมุนตวย ตี้วัดพุทธศรีคีรี แล้วก็วันตี้ 23 24 พฤศจิกาก็งานบุญวัดโหห้วย ตำบลหนองโยง อำเภอเวียงหนองล่อง เปิ้นจะตอดกฐินพร้อมกับถวายวิหารหลังใหม่ แป๋งเป๋นปริปูรณังเรียบร้อย ในวันตี้ 23 ก็มีก๋านบวงสรวง แต่ว่าบ่ใจ้ลุ่มงัวลุ่มควายนะ บวงสรวงเทพาอาหักษ์ แล้วก็ค่ำมาก็มีสวดมนต์ตานตวย แล้วก็สวดเบิกตวย แล้วก็ลุกมาเมื่อเจ๊าก็มีก๋านไขต๋าพระเจ้าสมโภชนะ อันนี้ก็ตี้วัดโหห้วยเน่อ 5 พฤศจิกาตี้วัดหนองเหงเน่อ ตำบลสันติสุข อำเภอดอยหล่อ พระครูวรธรรมมานาถเปิ้นก็จะได้ถ ทำบุญใหญ่นะ เปิ้นจะมีตอดกฐินตวย แล้วก็ทำบุญฉลองอายุวัฒนมงคลครบ 60 ปี๋ตวยนะ ก็ปากั๋นไปเน่อ แสดงมุทิตาจิตนะ ศรัทธาญาติโยมตังหลาย 24 ตุลาก็งานบุญกฐินตี้วัดพระธาตุดอยหล่อเน่อ อาจ๋ารย์ต้านพระอธิการจิตร อนาลโยนะ ฝากประกาศมานะฮะ แล้วก็งานต่อไป ศรัทธาญาติโยม วันตี้ 3 เน่อ 3 ตุลาก็โครงการธรรมสัญจรของคณะสงฆ์อำเภอดอยหล่อจะมาจัดขึ้นตี้วัดพระธาตุดอยน้อย ขอเรียนเจิญศรัทธามาฟังเตสน์กั๋นเน่อ คืนกำไรหื้อกับต้านผู้ฟัง ว่าได้รถถีบตำกั๋นนึ่งเน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวัดดงป่าหวายอะนะ วิภาสวรคุณ พระครูวิภาสวรคุณ เปิ้นเอารถถีบมาตำกั๋นนึ่งเน่อ วันนั้นก็ตุ๊ปี้แอนะ เจ้าวัดวัดพระธาตุดอยหล่อมาตำกั๋น ขะได้สักห้ากั๋นนะ เอามาตานก็มาตาน เอามาออกเบอร์นะ อันนี้เป๋นตี้นึ่งเนาะ วันนั้นก็ครูบานง ต้านอริยทรัพย์ เอาของมาฝาก หยังก็เอาหมดอะเน่อ ศรัทธาเน่อ ข้าวสาร ก้ามสังกายนะ เอาหมดอะ ก็จะคืนกำไรหื้อกับต้านผู้ฟัง หลังจากเฮาจบธรรมแล้วก็ เฮาก็มาลุ้นรางวัลกั๋นนะ ตี้วัดพระธาตุดอยน้อยอย่างกู้ปี๋อะกะ เฮาย่างมาได้ 2 ปี๋แล้ว ปี๋นี้จัดนะ ได้รับเมตตาในพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายกเจ้าคณะจังหวัดละปูน เปิ้นจะเมตตามาแสดงธรรมตวยเน่อ แล้วก็งานนี้ก็เปิ้นจะมีถ่ายทอดเสียงตวยนะ ศรัทธาญาติโยมตังหลาย มากิ๋นมาตานกั๋นเนาะ ตี้ไหนใก้ตี้ไหนก็ไปตี้หั้นนะ ใก้ตี้ไหน ตุ๊ลุงเปิดมือถือกั๋นเน่อ อันนี้ก็ตักตังหลายนะ ขอบคุณตี้เปิ้นตักมาตังหลาย คุณแม่จันเรือนใส แม่จันเรือนใสก็ตักมาตังหลายฟังอยู่ เจิญเจิญเล่าตอง แล้วก็เจริญตวย คุณแม่กันดาศรีเนตรฟังชัดเจนดีนะฮะ แล้วก็โยมกันหาศรีเพชรตวยเน่อ ฟังตางเจียงใหม่ชัดเจนดี ต่อสายขึ้นนิดหน่อย เป๋นหยังฟังชัดเจนเนาะ นิกรชัยน้อย หนองล่องหนึ่ง ปุตโต โอ้ ฝนตกหลับดีนะ ฟังตั้งแต่ 2 โมงมาแล้ว ฟังเพลงเก่าม่วนดี อันนี้ก็หนองล่องหนึ่งเน่อ ยายไข่แก้วบ้านเซ้ง จากตำบลบ้านแป้น แม่ฟังเพลงก็ม่วนดีนะ ฝนก็ตกตวย ฟังเสียงฝนตวย ฟังเสียงเพลงตวย ไหว้สาตุ๊ลุงเจ้า แม่น้อง อันนี้ก็ฟังตุ๊ลุงอยู่เจ้า แม่ชีกันธนีสายยะจากเวียงป่าเป้า แม่หลวงสุมาตวยเน่อ ลังกาพินจากป่าห่า ตำบลเหมืองจี่ เอิ้นไปตังแม่โลยเขา แม่โลยฟังอยู่ ปอมะลิเขา น้อยหนานทหารเก่า คุณแม่ครูลาวัลย์เขานี่นะ เขาจะฟังอยู่เน่อ แม่สมจิตเขาเนี่ย ตางบนตางสายป่าห่า ป่าแต้นเหมืองจี่ปู้นนะ แม่หลวงสายฝนจันทร์กุณนะ จากหนองผาขาว ฟังอยู่นะ ปอหลวงมงคลมูลชีพจากหนองเงิก คือกำลังใจ๋ตุ๊ปี๋ตวยนะ อุ้ย กิ๋นข้าวลำทำแล้ว แม่พลอยมณี อันนี้ก็สี่แยก ตางป่าห่าเหมือนกั๋นเน่อ ป่าห่าก็ตำบลเหมืองจี่นะ ฟังอยู่เจ้า จันแสงเลี่ยม อ๋อ เลี่ยมเมีย อ๋อ จันแสงบ่ได้สุมาเน่อ อันนี้กำนันเก่า ก็หื้อกำลังใจ๋ตวยเน่อ ปี้หนานจันทร์ แล้วก็กลุ่มเทพารักษ์เพื่อนพ้องน้องพี่ ว.2 ว.8 ชมรมสกาย 72 ตวยเน่อ แม่สิรินทิพย์ บุญเลิศ จาก กทม. กราบไหว้สาธุลุงเจ้า ฟังอยู่เจ้า สาธุ สาธุ แม่ครูทองคำ ทิวงศ์คำ ฝนตก ฝนตกเจ้าตุ๊ลุง สาธุ สาธุ ฟังอยู่เจ้า อันนี้ปู้นเน่อ เสาหินศรีบัวบานปู้นนะ เอิ้นไปตางแม่กองคำตวยเน่อ ลินตาพาน กิ๋นข้าวลำๆ เน่อแม่เน่อ ต๋อนนั้นมาก็คุณโยมชื่นใจไพรวรรณจากปางน้ำทุเน่อ เวง ปู้นนะ ใก้ๆ กับอันดอยนางแก้วนะ แม่แดงอัมพร อันนี้ก็แตนตองไม้จอมตองนะ เจ้าอธิการวิชาสุจินโน เจ้าคณะตำบลบงน้อยวัดป่าตาลเน่อ คุณพ่อบรรเลง บรรจง กันทวงศ์ น้ำดิบเหนือ แม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เน่อ แล้วก็มีคุณพี่ยุพิน หอมมาลา จากแม่หยวกเน่อ โอ้ สายเข้ามาติ๊กๆ ตักแล้วอ่ะ เอา เปิดสายเลย เอา เจริญปอน เจ้า ไหว้สาเจ้า ต่อ อันพระบาทเทโวนะเจ้า ในกาละนั้น อัศจรรย์หลาย อินทร์พรหมยมนาย นำส่งต้านเจ้า เทพธิดอินตา นำปาต้องเต้า ลงสู่เมืองคนโลกนี้ เกิดเป๋นบันไดสามอันนำตี้ คือบันไดแก้วเงินคำ หย่อนสู่ลงพื้นโลกกว้างหนานำ สังกัดนครแน่นอนแลเจ้า พระบรมวงศาเก๊าเหง้า พร้อมปวงประชาใหญ่น้อย จึงปากั๋นมาไหว้สาเรียบร้อย เตรียมอาหารเจ๊าและโภชนา มาใส่บาตรพระโพธิสัตถา ตี้เสด็จมาจากสวรรค์หั้น บุญงึดหัวใจ๋ดวงได้แม่นมั่น เป๋นสิ่งสำคัญยิ่งนัก คือเตเตวา อินตาพรหมยักษ์ มนุษย์ลุ่มใต้คนเฮา ได้หันกั๋นพร้อม รูปฮ่างวงเถา เป๋นนาบุญเฮา เขาจ๋ากล่าวตาด นี่คือตี้มาศรัทธาจาวบ้านตักเทโวและไทย ขอหื้อจดจ๋ำธรรมฮักษาไว้ หื้อเป๋นเส้นไขนำตาง โดยอนุรักษ์เจ้าลูกเหลนหลาน ได้อยู่ยืนนาน 5,000 ปี๋เจ้า เจ้า กำยองวันละกำนะเจ้า กำว่าเอาจ๋อมนะเจ้า ภาษาไทยแปลว่าเอาใส่นะเจ้า จ๋อมสตังค์ กฐินนะเจ้า ไหว้สาเจ้า จ๋อมเป๊กนึ่งก็เถิงวัด เป๊กนึ่งก็เถิงวัดเน่อ เจริญปอน กราบไหว้สาครับหลวงลุง โอ้ เณรลักษณ์นิมนต์เลยครับ ครับ วันนี้เฮาก็ได้ฟังธรรม พราหมณ์สังกา สังกาว่าญาติเปิ้นจะได้ฮับก่อ อี้เนาะ ครับ ญาติเปิ้นจะได้ฮับก่อจา อี้ เปิ้นก็ไปถามพุทธเจ้า พุทธเจ้าว่าก็ได้ อี้นะ ครับ เปิ้นได้ฮับอยู่ นี่ นี่ก็เข้าจังหวะ เข้าช่วงพอดีเนาะ เดือน 12 จะเสี้ยงละ ถ้าเดือน 12 เสี้ยงครับ ก็ตานได้แถมเรื่อยๆ ก็ได้แถม แต่ว่าอู้เถิงว่าวันช่วงเนี้ยเปิ้นอยู่ ช่วงเนี้ยเปิ้นอยู่ ก็แหมวันพูก ก็หมดท่าละ วันพูกใผได้บุญนักก็จะได้ไปตี้อื่น ใผได้บุญบ่นักก็จะปี้คืนตี้เก่า ครับผม วันนี้นะ แล้วก็เตวดาเปิ้นก็ยังห้ามเนาะว่า จะไปว่าไปเลยเน่อ ถ้าว่าตั๋วจะต้องแก้นะ อี้ไง เปิ้น อันนี้เปิ้นบ่หันแก่กิ๋นดอก ถ้าเปิ้นหันแก่กิ๋นก็ได้ครับ เปิ้นก็จะจ้วยเองน่ะ นี่เปิ้นฮู้ว่า โอ้ มันบ่ดี มันจะต้องได้เยียะแต๊นะ เปิ้นก็เลยห้ามไว้ ในก๋านบวงสรวงเนาะครับเนาะ ครับผม เป๋นก๋ำลังใจ๋เสมอนะครับ ขอบคุณเน่อ ขอบคุณอาจ๋ารย์เณรลักษณ์ครับ สาธุ ครับ เปิ้นก็ไปปะกั๋นปู้นเน่อ ปากตางเจริญปู้นเน่อ บึดปะกั๋น บึดปะกั๋น ปากตางเจริญ ครับ ครับผม กราบไหว้สาครับ อาจ๋ารย์เณรลักษณ์เปิ้นก็มาสรุปธรรมหื้อตุ๊ลุงตวย ขอบคุณนักๆ เนาะ เจริญปอน เจริญปอน สวัสดี สาธุเจ้า สวัสดี ตุ๊ลุงฟังอยู่เน่อ อยู่ตางใดแม่ แม่บัวพัด ก๋างหงส์แม่กา แม่บัวพัด ก๋างหงส์ โอ้ ว่าบ่ได้ก็บ่ติดเตอ ก๋างหงส์ติดแล้ว ติดแล้ว แล้ว ก๋างหงส์ ได้อู้กับโยงยังแฟนหน่อย ชัดเจนดีเนาะ โยงก็อดโทมได้ สายมันหนักเนาะ สายมันหลายเหมือนกั๋นอะ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณแม่บัวพัดเน่อ เจ้า โอ้ สาธุ เสียงเปิ้นเหมือนอันแม่ครูลาวัลย์อะ กุยคำนะ เจริญปอน เข้ามาใหม่ เข้ามาใหม่เน่อ 089-955-6506 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ แม่สายพิณเนาะ เจ้า ได้ว่าหยังเตอตุ๊ลุงว่าน่ะ ตี้นี่มา อันต๋อนตี้ค่อย ก่อนตี้จะเปิดสายไปว่าหลับไป บ่เป๋นหยัง ทำจ่อง โอ้ ขอบคุณตุ๊ลุงเป๋นนักนะตุ๊ลุงนะ ได้นำฟังกำสอน ได้ฟังกับป้า กับเปรตมานะเจ้าเนาะ เจ้า ก๋ำลังใจ๋ตุ๊ลุงนะ วันนี้มาหยังแกนำจะขวายนะเจ้าเนาะ ขอบคุณหลายๆ เน่อ เจ้า สาธุ ขอบคุณเจ้าตุ๊ลุงเจ้า สาธุ ได้ยินเสียงก็ปอดีละ วันนี้ไข่หนีบไปหน่อยนะ ใค่อู้ยาวไปหน่อย เปิดสายหน่อยไปหน่อย เจริญปอน เจ้า ได้สาธุ ลุง โอ้โห สี แม่สีทองนะ เออ เจ้า วิทยุดับ เออ อันนั้นบ่ บ่ได้ยิน เจ้า เมื่อก่อนตี้ลุงเล่านิทาน โอ้ รับคนมาเลย เล่านิทานได้ยินเลยอะ ฟังตางเฟซเลยอะ เออ เป๋นหยัง เป๋นหยัง เตอก็เกี่ยว เอ้ย ฝนตกอะ กับอินเทอร์เน็ตอะ เจ้า แล้วฝนตกกะลุง ตกกะ ตกกะ เดี๋ยวนี้ตกหลายเหมือนกั๋นเน่อ จ้ะ เออ ตกมาหลายเหมือนกั๋น โอ้ โอ้ ตกหลายแต๊กะ เดี๋ยวนี้มันถี่เม็ดมาเหมือนกั๋นนะ เจ้า มันบ่ได้ย่ำยั้งซะนะ นักอะ แจ้งมาขอมันยั้ง สาธุเน่อ เจ้า แจ้งมาขอมันยั้งเน่อ อินดู อินดู เปิ้นมีก๋านมีงานวันเนี้ยนะ เจริญปอน ไหว้สาครับตุ๊ลุง ปอนั้นเนาะ ปอนั้นประเสริฐ ครับ วันนี้ยังแค่น้อยติดเดียวนึง เดี๋ยววันเลยสุด จ๋นพอวันนี้จะบ่ได้ นี่ นาน้อยนาแดง เออ ฟังสาระประโยชน์ก็ดีเนาะ ม่วนดี เข้าใจ๋ดีครับ เมืองน่านเนาะ เอาก๋ำลังใจ๋ตุ๊ลุงนะครับ ขอตุ๊ลุงได้อยู่ดีมีสุข โอ้ ขอบคุณปอนั้นหลายๆ เนาะ อันเน้นยาวครับ เป๋นโอ้ หลงใสแก่ปอออกแนวต่อไปครับ สาธุ สาธุ โธ่ ปี้น้องบ้านไก๋เน่อ ปออนันต์เขาก้า ปอนั้นประเสริฐเขาก้านี่นะ เจริญปอน กราบนมัสการไหว้สาด้วยความเคารพครับ หลวงพ่อมานิด สุขแล้วครับ ตั้งจิตอธิษฐานเนี่ย ยกมาโทรศัพท์มาของก็ติดเนิ่นน่ะ ติดปุ๊บอะไรตุ๊ลุง แรงอธิษฐาน วันโคกนี่วันเดือนดับแล้วเนาะตุ๊ลุงเนาะ ครับ อี่ป้ออี่แม่ศรัทธาตังหลายตี้ได้ตานน้ำตานธรรมตานข้าวหื้อกับผีต๋ายเก่าเนาะ โวยปุ้ยแม่ปุ้ยเนาะ จากตี้ต๋ายไปจินตนาก๋ารเอาเนาะ มัน ครับ โคกนี่ถ้าจะเปิ้นตานเป๋นถุง มันก็ใส่ปุ๋ยใส่น้ำไปนั่นเนาะ ตี้ว่าวันซืนนี่นะ ถ้าตานแบบใส่เปาะใส่หยังก็ปะโธ่ จ้วยกั๋นแบกปิ๊กว่า ยังเน้นนักกว่าตะกี้น่ะ ได้น้อยได้นัก แต่ตี้เฮาตานนั่นก็เป๋นบุญเป๋นกุศลอย่างตุ๊ลุงเตศน์เนาะ ครับ โตนก็เป๋นอย่าง เป๋นอย่าง ได้นักก็ปุนเนาะ ได้นักก็ขึ้น ขึ้น ได้นักก็ได้นัก ได้น้อยก็ได้น้อย แต่บ่เจตนาว่านักหรือน้อย ต้องได้บุญฮ่วมกั๋นหมด เถิงแม้ของกิ๋นของตานนั้นไปบ่เถิงก็ย้อนปิ๊กไปหาคนตี้เปิ้นตานมาตุ๊ลุงเนาะ พระสงฆ์องค์เจ้าหลายต๋นในองค์ก็เตศน์แบบเนี้ย แต่วันตี้ 3 ตุลาคม อย่าไปลืมเน่อ ธรรมะภาคพิเศษ ด้วยเมตตาธรรมของพระอาจารย์มหาสมชาติ เปิ้นจะมาเตสนาธรรม สำเนียงลำปาง เกยได้ยินเสียงออกวิทยุ แต่ถ้าเข้าอาหารตั๋วอาหารต๋น ใผมาเลี้ยงเพลท่านอาจารย์มหาสมชาติ ท่านมหาสมชาติว่าจะมาฉันเพลตี้ บัดนี้นี่มันจะว่าสำนักสงฆ์ยังบ่ใจ้ มันก็บ่ใจ้เด้อ ถ้าถูกแต๊ๆ คือตี้พักสงฆ์เนาะ แต่เฮาฮ้องกั๋นติดปากว่าสำนักสงฆ์ เพราะเรื่องตี้จะทำวัดทำวาเนี่ย เดินเรื่องไปละ ทุกอย่างมีเขตละ แต่ยังรอใบอนุญาตจากป่าไม้แหมกำ ป่าไม้เปิ้นมาวัดหื้อละ แถมมาเมินละเนาะ รอไปแหมสักหน่อย ศรัทธาญาติโยมตังหลาย ครับผม เออ ครับ ขอบคุณ อายุ วัณโณ สุขัง โอ้ พลัง เนอะ สาธุ บุญปกปักรักษาเนอะ ตี้พักสงฆ์ฮอมบุญ เจริญปอน สาธุครับตุ๊ลุง อ๋อ นพดลเนาะ ไหว้สาครับ นพเก้าครับ เออ หายหน้าหายต๋าไปไหนล่ะ ฟังอยู่เนาะ ตุ๊ลุงที่ไหน ฟังอยู่ครับ โทรบ่ติดได้เนาะ ครับ จากสารภี ขอบคุณเน่อ นพดลเน่อ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุง โอ้ นะครับ สาธุ สาธุ ขอบคุณเน่อ ครับผม สาธุครับ สวัสดีครับ คนหนุ่มคนก๋ำนะ สารภี นพดล เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่สมภัทรเนาะ เจ้า ฟังอยู่เจ้า ตั้งวันตี้ 3 ละ แม่ย้อยสันทราย ฝนตกกับตุ๊ลุงว่ะ โอ้โธ่ เอาหนึ่งแฮงมาติ๊กๆ นี่ ได้ยินเสียงฝนอยู่ก้า อ๋อ ขนาดอยู่ในกระจกอะ เจ้า ยินดีเน่อ แม่สมภัทร เจ้า สาธุ เจ้า เจริญปอน เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ ไหว้สาวรักษ์นะเจ้า โอ้ สายปราการเนาะ เจ้า อัน พระบาทอุดมไฟดับ 4 โมงเกิ่งนะเจ้าตุ๊ลุง เออ นั่น ไฟฟ้าดับอะ เจ้า เจ้า ไฟดับเจ้า นั่นน่ะ ก็เจ้า เป๋นหยังเนาะ เจ้า เออ ไหว้สาเจ้าตุ๊ลุง ยินดีเน่อ สาธุ เจ้า อันนี้ ปุ้นอยู่สายปราการเน่อ แม่สวรักษ์ เจริญปอน ครับ กราบไหว้สาตุ๊ลุง ฟังอยู่นะครับ เออ นี่ แซมครับ ฮะ ไอ้พงษ์อะ ครับ พงษ์บ้านแซมครับผม ไอ้พงษ์บ้านแซมอะ คนยองเหมือนกั๋น ตกกั๋นนะตุ๊ลุง วันนั้นก็นี่ก็ตกอะ ครับ ย่างนี้เลยนี่ ต้องมาตี เออ ตีคืนมาแล้วก็ นี่ก็แห้งมาเป๋นกำ เบาไปเป๋นกำนะ ครับผมครับ เออ อันตอนนั้นก็เหมือนกั๋นได้ ครับ ตกกั๋น ตกหนักครับ เอา ขอบคุณไอ้พงษ์หลายๆ เนอะ กำลังใจ๋ตุ๊ลุงนะครับ โอ้ ขอบคุณ ขอบคุณ สาธุ สาธุเนอะ ครับผม อันนี้ก็ทีมงานธรรมะคลายเครียดเนอะ ไอ้พงษ์เขานี่นะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง วันนี้ฟังตุ๊ลุงทองเทศน์เข้าท่าเฮ้ย อันนี้ใผ พี่สาวเจ้า เออ อุ้ยสาวเนาะ อุ้ยสาว เจ้า คุ้มตะวัน ตุ๊ลุงทองว่าไม้คดไม้งอน่ะมันตึงดีแก่หรอก อันน่ะ เออ ไม้คดไม้งอ ก็ถามปัญหาว่า ป๋าปิ้งกับเบ็ดจะเอาอันใดนี่ ฟังเปิ้นม่วนดีเฮ้ย เออ โธ่ อมตะเนี่ย ในก๋านธรรมของเปิ้นน่ะ โมนน่ะ เออ ธรรม คติ เปิ้นเนี่ย สอนดีเอ้า เขาด่าเขานี่ วันนี้เขาด่า อ้าว ยินดีแม่เนอะ ป๋าปิ้งกับเบ็ดจะเอาอันใด สาธุ สาธุแม่เนอะ เหลือเวลาหมดพอดี เจ้า เออ เดี๋ยวบุญมาละ อันสาย เจริญปอน ไหว้สาเจ้า ตุ๊ลุง ฟังอยู่เนอะ จากลำปาง แม่น้อยอุตุดีเจ้า บ่ได้น้าน้อยเจ้า อ๋อ เออ มาเป๋นตั๋วแทนเนาะ เจ้า เป๋นตั๋วแทนคนเฒ่าเนาะ คนเฒ่าคนนั้นเปิ้นว่า เออ เอาแม่น้อยนี่ก่ะ เป๋นตั๋วแทน เจ้า เจ้า โอ้ ขอบคุณแม่น้อยนะ เออ ฟังบุญญาวาสเนาะ เจ้า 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 บุญญาวาส เจ้า สาธุ แม่น้อยเป๋นตั๋วแทนก็แล้วกั๋น เจริญปอน ยายพรเนาะ เจ้า ร่องวัวแดงมาแล้ว เออ ไปกดหยังมาโน่นนี่ เออ ยายพร อ่ะ เจริญปอน นมัสการครับ โอ้ ไหว้สาครับ หลวงพ่อกฤษ ตายแล้ว เวลาแล้ว อีก 4 นาทีได้ เออ ดีเลย นมัสการครับ โอ้ ไหว้สาเนอะ ปางโม่ ปางโม่ อ่ะ ตุ๊ลุง อ๋อ อำกำ อำกำ อ่ะ ยินดูเปิ้นได้ เจริญปอน ไหว้สาเจ้า โอ้ แม่จันติบมาปิดท้าย เจ้า แม่จันติบ เออ เกตการามเนาะ ฝนย่างบ่ตกแล้วเจ้า เออ อันนี้ตกเนอะ อันนี้นะ ตกหลายอยู่ เจ้า ยินดีแม่เนอะ เจ้า ไหว้สาเจ้า สาธุ ขอสุมาเนอะ สายตี้เปิ้นมานะ อ่ะ ขอสุมาตวย เพราะว่าตุ๊ลุงบ่สามารถตี้จะฮับได้ เพราะมันจะล้ำเวลาอาจ๋ารย์นิคมเปิ้นเนาะ ยายน้อยกาดนัด สามเณรเอารัก ปัญโญนันท์ แม่บัวพัดก้างหงส์ แม่สายพิณ กัลยา แม่ศรีทอง หนองบัวไชยปราการ ป้อหนานประเสริฐ นาน้อย นาแดงจากเมืองน่าน หลวงพ่อมณิษฐาวโร สำนักสงฆ์ฮอมบุญเนอะ นพดลจากสารภี โยมแม่สมผัส แม่ย่อยสันทราย แม่สวรักษ์ อันนี้อยู่ไชยปราการนะ ไอ้พงษ์บ้านแซม คุณยองเหมือนกั๋น แม่สาว อุ๊ยสาวคุ้มตะวัน จากสันกำแพงนะฮะ แม่น้อยอุดุดีจากบ้านไร่นาน้อย จากลำปางเนอะ ยายพรร่องวัวแดง หลวงพ่อกฤษปางโม่จากเชียงดาว แล้วก็แม่จันติบเกตการาม ได้ 16 สายพอดีเนอะ ขอบคุณกู้เสงกู้สายนะโยมเนอะ พัดหน้ามาปะกั๋นใหม่ แล้วใผอยู่ตี้ตังห้วยตองสักก็ดี แม่ขจารย์โมเดิร์น วันเสาร์ตะบึดก็ปะกั๋นอยู่เนอะ 18 นาฬิกาถึง 2 ทุ่มนะ ปะกั๋น อ้าว นำรายก๋านจากลาศรัทธาไปก่อนเนอะ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย เหมือนกั๋นกู้กู้คนเนอะ ฟังอาจ๋ารย์นิคมต่อ เพลงเปิ้นโมนดีนะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง